คนตี้ใจ๋บุญ มาโอบเอื้อเกื้อกูล ฮู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนตี้ใจ๋บุญ มาโอบเอื้อเกื้อกูล ฮู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ น้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุตนตนจุองค์องค์ ได้เมตต๋าแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย เสียงธรรมจากวัดบรรพตสถิต โดยอาตมาภาพพระมหาสมชาติ ชาตปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋าน ปบปะกั๋นวันนี้ ศรัทธาอี่ป้ออี่แม่ตังหลายก็ยังอยู่ในช่วงวิกฤต ปัญหาเรื่องของน้ำท่วมเนาะ อาตมาภาพก็เพิ่งกลับเข้ามาวัดเมื่อสักครู่นี้นะ เนื่องจากว่าได้ไปตะลอนทัวร์ดูความเสียหาย ในพื้นที่ของจังหวัดลำปางตั้งแต่เจ๊านะ บิณฑบาตมาก็หีบออกเดินทางไปดูพื้นที่ตี้ประสบภัยน้ำท่วมนะ น้ำป่าไหลหลากเข้าสู่หมู่บ้านชุมชน ในเจ๊าของวันตี้ 19 ตี้ วันตี้ 18 ตี้ผ่านมา วันนี้วันตี้ 19 เนาะ ศรัทธา ซึ่งสถานการณ์ก็ขึ้นเร็วลงเร็ว น้ำมาบุ้มบั้มนะ ต๋อนเจ๊า แล้วก็สายๆ ก็ลดลงไป แต่ว่าทิ้งความเสียหายไว้นักหนาปะป้านในหมู่บ้านในชุมชนต่างๆ หลายหมู่บ้าน ในพื้นที่ของจังหวัดลำปาง ศรัทธาญาติโยม เจ๊านี้ก็ได้ออกพื้นที่ไปตี้บ้านแม่สายคำ บ้านแม่สายคำ ไปบ้านปงป่าสักนะ ต๋ำบลบ้านเอื้อม ซึ่งบ้านแม่สายคำนี่ก็เป๋นน้ำห้วยแม่สายคำออกมาแล้วก็มันมีกิ่งไม้ มีเศษไม้ต่างๆ ตี้ไหลตวยน้ำมา ศรัทธา โอ้ กิ่งบ่าเล็กบ่าเลนมาจากไหนบ่ฮู้เนาะ ต้นไม้ต้นฉ่ำฉาต้นใหญ่ๆ ไหลลงมา มาปานต่อลอดเหลี่ยม ลอดเป๋นสะพานลอดเหลี่ยมถนน เข้าไปภายในหมู่บ้านบ้านแม่สายคำ แถวๆ บริเวณหน้าวัดแม่สายคำ แล้วก็ไปปานไปค้างตี้หั้น ขี้เงี่ยขี้โก๋งมาสะสม ถมปากตางต่อลอดเหลี่ยม ทำหื้อน้ำมันไปบ่ได้ มันก็ยื่งขึ้นมา โต๊ะ ท่วมวัดวา ท่วมหมู่บ้านนะ ในพื้นที่ลุ่มต่ำริมน้ำเต็มไปหมด ศรัทธาญาติโยม ไปผ่อเปิ้นอันขนย้ายเนาะ ต้านรองนายกเทศบาลต้นธงชัย เจ้าของพื้นที่ ก็ได้ลงไปบัญชาการดูแล เอา ปภ. เอาหน่วย เอาเจ้าหน้าที่ของเทศบาลต้นธงชัยลงไปดูแล ไปจ้วยปี้น้องในพื้นที่บ้านแม่สายคำ ไปล้างบ้านล้างจอง ล้างวัดล้างวา ตลอดเถิงลอกคลองเนาะ เส้นทางน้ำตี้มีอะหยังไปอุดตัน เพราะว่ายังมีความกังวลว่าพายุตี้ก่ำลังจะเข้าในวันตี้ 20 เถิง 23 นี้จะหนักและรุนแรงกว่าเดิม ก็จ๋ำเป๋นจะต้องแก้ไขปัญหาอย่างรวดเร็ว นายกธวัชชัย ปินตาศรี นายกองค์การเทศบาลตำบลต้นธงชัย ก็กำชับสั่งหน่วยงานลงพื้นที่นะ ไปทุกจุด ตึง สท. ตึงเจ้าหน้าที่จ้วยกั๋น หลายหน่วยงานก็ไปปะเปิ้นทำงานอยู่ ก็ขอชื่นชมในทีมงานคุณภาพเนาะ ของต้านนายกธวัชชัย ต้านรอง แล้วก็เจ้าหน้าที่ทุกท่านทุกคน นอกจากตางหน่วยงานของท้องที่ท้องถิ่นแล้วก็ไปเจอปี้น้องทหารหาญลูกหลานของเฮาตังหลาย ศรัทธาญาติโยม ตี้ไปเป๋นทหารเกณฑ์นะ อยู่ตี้มณฑลทหารบกตี้ 23 ค่ายสุรศักดิ์ 32 ค่ายสุรศักดิ์มนตรี ได้นำรถทหารลงไปจ้วยนะ เอาหน่วยทหารกองก๋ำลังทหารลงไปจ้วย เปิ้นก็บ่มีอาวุธหยังนักเนาะ ศรัทธา มีไม้กวาดกับอันไม้ตี้เปิ้นอันถู มันเป๋นไม้หยังก่อ เปิ้นอันรีดน้ำ ไม้รีดน้ำ อย่างตี้เปิ้นอันมีตั๋วรีดน้ำเหีย รีดขี้เปื้อะขี้โคลนออกจากบ้านจากจองนะ ไม้รีดน้ำนะ อันนี้ก็ต้องก๋านอยู่ ไม้รีดน้ำนี่นะ ต้องก๋านเอาไปแจกไปจ่ายไปหื้อปี้น้องตี้ประสบภัยได้ใจ๊ หันน้องๆ ทหารเปิ้นก๋ำมา ไปก๋ำของเปิ้นแยงผ่อ โอ้ 225 ก่อนนะ ศรัทธาญาติโยม ก็ได้หันปี้น้องทหารมาจ้วยจาวบ้านเนาะ ไปล้างวัดล้างบ้าน ในบ้านก็จ้วยกั๋นล้างนะ เอาน้ำปั๊มน้ำขึ้นมาก็กวาดขี้เปื้อะ ล้างขี้เปื้อะออกไป หลายจุดในบ้านแม่สายคำ ตำบลต้นธงชัย อำเภอเมือง จังหวัดลำปาง บ้านแม่สายคำ บ้านห้วยฮี จากนั้นอาตมาตรงเดินทางไปตี้อันบ้านปง บ้านสัก บ้านปง ซึ่งเป๋นชุมชนตี้มีแม่น้ำ แม่น้ำมัน แม่น้ำ แม่น้ำหยังนั่น โอ้ ลืมเหียละ บ้านปงเนาะ แม่น้ำปงก็แล้วกั๋นนะ แม่น้ำปงมันไหลออกจากตรงนั้น แม่น้ำปงซึ่งจะไหลลงไปสู่แม่น้ำตุ๋ยนะ แม่น้ำปงแต๊ก่ะ มันข้ามสะพานข้ามแม่น้ำปงอี้โล ซึ่งบริเวณนั้นนี่ตะฝั่งโยชน์ ศรัทธาญาติโยม ก็พอดีว่ามันใก้กับบ้านของโยมป้อ โยมป้อจวนนะ โยมแม่บุญเรือง โยมป้อจวน โอ้ อันตี้ดินตะฝั่งดินบ้านเปิ้นโยชน์ลงไปในน้ำ ต้นไม้ต้นตอกตี้ปลูกไว้โยชน์ลงไปหมด ศรัทธาญาติโยม ต้นข่อยต้นบ่าเล็กบ่าเล่น ต้นข่อยต้นบ่าขามเนาะ โยชน์ลงไปในน้ำหมด เนื่องจากว่าบริเวณตรงนั้นนี่ มันมีก๋านลอกลำเหมืองลำห้วยบ่อย ศรัทธาญาติโยม แล้วก็เปิ้นขุดลึกลงไป มันเลยเป๋นตะฝั่งมีแต่ขี้ทราย ขี้ดินอยู่ตังบนนะ ขี้ทรายอยู่ตังลุ่ม ขี้ทรายโยชน์ ขี้ดินก็ปังลงไปก่ะ โอ้ เสียหายไปหลายเมตร ห่างจากตั๋วบ้านประมาณ 5 เมตรเท่านั้นนะ โยมแม่บุญเรืองก็ โอ้ นอนปอบ่หลับนะ เป๋นใจ๋บ่ดี ระวนระวาย ก็ไปหาไปปลอบใจ๋เปิ้น ไปหื้อก๋ำลังใจ๋เนาะ กับโยม จัดรายก๋านอยู่เน่อแม่ติ๊บ ไปสาเจ้า จัดรายก๋านอยู่ ฟังรายก๋านก่อนนะ โอ้ แถมอ่ะ จัดรายก๋านอยู่เถิง 5 โมงเน่อ โอ้ อันได้มาเอาครัวก่ะ เออ ก็เลิกจัดรายก๋าน พวกก็จะไปอะ จัดรายก๋านอยู่ เจ้า เจ้า มาบ้านหลังเก่านี่เน่อ บ้านป้าเดียนนั่นเน่อ เจ้า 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 ไปสาเจ้า แม่ติ๊บกาฟังเนาะ จะบริจาคของเหมือนกั๋น ก็ได้ไปหื้อก๋ำลังใจ๋เปิ้น ทีแรกว่าจะเข้าไปตี้อันบ้านห้วยเป้ง ออกจากหั้นไปแหมประมาณสัก 10 กว่ากิโล แต่พอดีว่า โอ้ อัน พอเวลาแล้วเนาะ มันใก้จะ 11 โมงแล้ว เพราะว่ามีญาติโยมเปิ้นรอถวายเพลอยู่ตี้บ้านจูด ก็ไก๋อะละจากตี้บ้านสัก บ้านปง บ้านสักไป ก็เลยจวนคนขับรถว่าไปแวะดูความเสียหายตี้อันน้ำท่วมตี้บ้านแม่ก๋งนะ บ้านแม่บุญมี บ้านแม่บุญมี บ้านแม่ก๋งเนาะ แม่บุญเกียรติ แม่คำมี บ่ใจ้บุญมี แม่คำมี แม่บุญเกียรติเขาเปิ้นโทรหาว่า โอ้ ตี้บ้านแม่ก๋งก็หนักอาจ๋ารย์ ก็เลยได้แวะเข้าไปผ่อเปิ้น ก็หนักบางส่วนเนาะ ตังลุ่ม ตังบ้านตี้ตังลุ่ม บ้านตังโซนของบ้านผู้ใหญ่บ้านนะ หลายวัดไปตังฝั่งน้ำตังปู๊น ก็ปรากฏว่าน้ำเข้าไปท่วมหลายๆ ซอยเนาะ ซอย 6 บ้านแม่ก๋งนี่ โอ้ ก็ไปเจอปี้น้องทหารหาญ ก่ำลังเข้าในพื้นตี้เหมือนกั๋น เข้าไปจ้วยจาวบ้านเผี้ยวพัดปัดกวาด ล้างเอาขี้เปอะขี้โปงออกจากบ้านจากจอง ก็ได้ไปดูก๋านทำงานของเปิ้น ตลอดเถิงปี้น้องจาวบ้านตี้จ้วยกั๋นเผี้ยวพัดปัดกวาดทำความสะอาดบ้านจองอยู่ ก็หัน เออ มันจะใก้เตี้ยง ใก้กิ๋นข้าวกิ๋นป๋า ก็ถามว่า เออ ต๋อนนี้ปี้น้องทหารเปิ้นมีข้าวหรือยังนี่ อันทหารก็ว่า ยังบ่มีกำเตื้อครับ ตางหมู่บ้านก็พอดี ถ้าจะบ่ได้เตรียมกั๋นไว้เนาะ เปิ้นก็กึ๊ดว่าจะทำกั๋นเอง แต่พอทหารลงไป เปิ้นไปจ้วย อาตมาก็เลยจวนกับอันโยมนงเนาะ โยมอนง ซึ่งเป๋นแม่เลี้ยงอยู่ในซอย 6 หั้นน่ะ ก็จวนกั๋นว่าโยมอัน ไปซื้อกับข้าวกับป๋ามาเลี้ยงปี้น้องทหารเปิ้นเน่อ อาตมาสมทบตวยร่วมตวย เปิ้นก็เอาปัจจัยตี้อาตมาสมทบไป 1,000 บาท แล้วของเปิ้นนะ จะกุ้มจะป้อม กุ้มปออย่างใดก็แล้ว หื้อเขาจัดก๋านตรงนั้น หื้อเอาปัจจัย เอาสตางค์ หื้อเปิ้นไป 1,000 ทหารประมาณ 20 คนอะ ศรัทธา ในพื้นตี้ตรงนั้นเนาะ ตี้ลงไปจ้วยกั๋นในซอย ตี้ไปจ้วยปี้น้องตี้บ้านแม่กง ก็ตังผู้นำหมู่บ้านได้เอาน้ำไปลงมอบหื้อกับปี้น้องตี้บ้านแม่ทรายคำส่วนนึ่ง แล้วก็ไปตี้บ้านแม่กงแหมส่วนนึ่ง บ้านแม่กงนี้เอาหื้อตังทหาร ทีมงานของทหาร แล้วก็เอาไปหื้อกับอัน เอาไปไว้ตี้บ้านผู้ใหญ่บ้าน บอกว่า เออ ใผต้องก๋านก็ไปเอาตี้บ้านผู้ใหญ่เน่อ น้ำอยู่ตี้หั้น ศรัทธา เสร็จจากหั้นก็ได้เดินทางต่อมา มาดูตี้บ้านฮ่องกอก โยมแม่ศรีนวลเนาะ บ้านฮ่องกอกนี่ก็โดนน้ำเข้าบ้านเหมือนกั๋นแม่ แม่ศรีนวลบ้านฮ่องกอกนี่ โอ้ น้ำเข้าไปในบ้านต๋อนเจ๊า อี่แม่นอนอยู่อะ ได้ยินเสียงน้ำมันบัดบัดแบดแบด เอ๊ะ น้ำตี้ไหน เปิดไฟผ่อ โอ้ เป๋นว่าน้ำมาตี้อัน น้ำมาเข้ามาในบ้านแล้วอะ อันเนาะ ปอจะเปียงอันเตียงตี้อี่แม่นอน เจริญปอน แม่สวัสดิ์ วงศ์กันทะ เจ้า เออ แม่ นมัสก๋านเจ้า เจ้าแม่ อัน เนาะ พระอาจารย์มีว่าง มีเวลาว่างก่อเนี่ย วันพูก ภาระ บ่ใจ้ วันนี้เนี่ย ภารกิจอะ มีก่อ เออ ต๋อนนี้ก่ำลังจัดรายก๋านอยู่ โยมแม่ว่าใดจ๊ะ เออ ก็มีเรื่องจะคุยอย่างน้อยนึ่ง เออ น้อยนึ่งนี่ ต๋อนนี้ออกอากาศอยู่ สะดวกก่อ ถ้าเรื่องบ่เป๋นความลับก็ได้ เออ เออ บ่ใจ้เป๋นความลับอะ แต่ว่า เออ มันจะมี อะหยังเนาะ โค้งประตู๋ โค้งประตู๋เป๋น PVC ได้ เออ จะได้ใจ๊ก่องก่อจ้ะ ไอ้เนี่ย โค้งมันน่ะ อ๋อ ใจ้ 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 แม่ ใจ้อยู่ เอาไปบริจาค นั่นน่ะจ้ะ เปิ้นได้ก่ะ แม่มีหลายก่ะ มีนักก่ะ ใครมีจัดนักอ่ะ อ๋อ ดีก่ะ ดีก่ะ เอาไปจ้วยกั๋น เออ เจ้า เอ๊ะ เฮาใครมี เฮาไว้ออกรายก๋านแล้วก็เฮาอู้กั๋นทำไมบ่ ได้ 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 เดี๋ยวอู้กั๋นได้ ได้เนาะ เจ้าแม่ เจ้า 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 สาธุเจ้า สาธุเจ้าแม่ จ้ะ เจ้า เอ้า ออกรายก๋านก่อนเนาะ ออกรายก๋านเดี๋ยวค่อยอู้กั๋นเน่อแม่เน่อ โยมแม่อัน โยมแม่สวัสดิ์บ้านลุกเนาะ โทรมา เออ ได้ยินตลอดตอดตอด ใผเป๋นโทรมา อ้าว สงสัยจะโทรมาตาง อันนี้โทรก่ะ ใครโทร มีใผโทรมา ก่ำลังจัดรายก๋านอยู่ โอ้ อันนี้จากตี้ไหน ก่ำลังจัดรายก๋านอยู่ จากตี้ไหนนี่ ก่ำลังจัดรายก๋านอยู่ ศรัทธาญาติโยม ตะกี้เถิงไหนก่อ เออ เปิ้นอันโทรมาเข้ารายก๋าน ลืมไปแล้วนะ เนาะ แวะบ้านแม่ศรีนวลเนาะ บ้านแม่ศรีนวลตี้ฮ่องกอก โอ้ คนเฒ่าเปิ้นนอนคนเดียว บ้านสองหลังอยู่คนเดียว แต่ส่วนใหญ่เปิ้นจะอยู่บ้านหลังเก่า บ้านหลังเก่ามีสองจั้น แต่อี่แม่เปิ้นมักจะอยู่ตี้จั้นหลังเนาะ จั้นหลังของบ้าน ก็มีเตียงสูงประมาณสัก 40-50 เซนเนี่ย ศรัทธา โอ้ น้ำขึ้นมาแกบ่ฮู้เนาะ มันยิ่งขึ้นมาต๋อนเจ๊านะ น้ำมันล้นอัน เคราะห์ เรียกว่า มันเป๋นอะหยังถนนเนาะ มันมีตี้ระบายน้ำข้างถนนน่ะ เป๋นต่อ เป๋นหยังตี้เปิ้นขุดวางต่อเข้าบ้านเนาะ แล้วก็มีตี้ระบายน้ำต๋ามร่องถนนไป มันอุดตัน ศรัทธา มันขี้เงี่ยขี้โก๋งเข้าไปอุดตัน ฝนตกมา มันระบายลงไปใน ในแหล่งน้ำบ่ได้เนาะ ไปตี้ต่ำบ่ได้ มันก็ล้น ล้นก็เข้ามาในบ้าน อิ่มแอะเพี้ยเพี้ย เปิ้นหลับอยู่น่ะ ตี 4 ตี 5 ก็บ่ฮู้เนาะ บอดแบด บอดแบด ลุกมาผ่อ โอ้ เอาตี๋นจุ่มลงไป เอาตี๋นวางลงไปนะ ลุ่มเตียงเป๋นน้ำจ๋ำแจ๋มวะ น่าบุญ ศรัทธาญาติโยม น่าเป๋นห่วงนะ สมมุติว่าเฮาเอาปลั๊กไฟเนาะ เอาปลั๊กไฟ สายปลั๊กไฟอย่างเงี้ย มาเสียบ มาดึง มาวางต๋ามปื๊นนะ โอ้ เนาะ น่ากลัว น่าคิดเหมือนกั๋นนะ ดีตี้ว่าอี่แม่เปิ้นตี้บ้านเปิ้นปลั๊กไฟมันอยู่สูง ส่วนใหญ่เปิ้นก็บ่ใจ๊ปลั๊กพ่วงอะ ก็เลยปลอดภัยไปนะ อู้กับอันคนขับรถว่า อู้ ถ้าเปิ้นมีปลั๊กพ่วงเนาะ ปลั๊กพ่วงจ๋มน้ำอยู่ แล้วก็ถ้าไฟมันฮั่ว ถ้าอี่แม่เอาตี๋นลงอย่างอั้น บ่ดีตักหงายเปิ้นนะ เป๋นเรื่องตี้น่าคิดเหมือนกั๋นเนาะ ศรัทธาญาติโยม ในช่วงใผอยู่บ้านตี้ลุ่มต่ำนะ หื้อระมัดระวังเรื่องนี้ไว้ตวย เรื่องไฟฟ้า เรื่องอย่างเนี้ย ปลั๊กไฟต๋ามบ้านเฮามันอยู่สูงเนาะ แต่ว่าปลั๊กพ่วง เวลาเฮาเสียบลงมาเนี่ย บางเตื้อเฮาบ่ได้เก็บไว้อะ เสียบไว้อย่างอั้น มันบ่เกยมีปัญหาอะ เสียบละไว้ ถ้าน้ำฝนตกน้ำเข้ามาในบ้านในจองน่ะ อันตราย อันตรายมากเลยเนาะ ก็เป๋นห่วงศรัทธาญาติโยมตังหลาย ช่วงนี้ขอหื้อเก็บหื้อเขี่ยดีๆ เต๊อะ เฮาบ่ฮู้ว่ามันจะยิ่งเต้าใดตี้ไหน ฝนตกแค่ฝนตกธรรมดา ถ้ามันตกมานัก ถ้ามันระบายบ่ตัน มันก็ไหลเข้าในบ้านเฮา บ้านเฮาส่วนใหญ่ก็จะมีก๋ำแปง มีฮั้วเนี่ย ฮั้วคอนกรีตนี่แหละ มิดชิดหมดอะ ศรัทธา มีห้องน้ำออกฮูน้อยเดียวเนี่ย ต๋อนตี้เฮาระบายน้ำ เวลาฝนตกมันขังอยู่ตังในนี่ มันออกบ่ตัน มันก็จะล้นเข้าในบ้าน เข้าในบ้านพื้นที่ต่ำๆ บางแห่งนี่ขึ้นเป๋นเมตรนะ ศรัทธา ตะกี้เข้าไปผ่อตี้บ้านแม่กงนี่ โอ้ อันบ้านเปิ้น เปิ้นแป๋งบ้านใหม่ เปิ้นก็ถมขึ้นมาเนาะ บ้านหลังเก่าเปิ้นก็บ่ได้ยกขึ้นมาตวยน่ะ บ้านหลังเก่าก็ก่ออัน ก่อก๋ำแปงรอบอันส่วนตี้มันต่ำอะ โต้ น้ำเข้ามาก็ไปเต็มในหั้นกะ สูงเป๋น 80 เซนเหมือนกั๋นเนาะ ตี้อันผ่อระดับน้ำเปิ้นนี่นะ พอดีว่าเปิ้นมีคนอยู่จ้วยกั๋นหั้นหลายคนนี่นะ ต๋อนน้ำเข้าเปิ้นก็เลยได้ยกตู้เย็นยกอย่างต่างๆ ตี้อยู่ตังลุ่มขึ้นตี้สูงตันอยู่นะ ก่อนอันก็เสียหายไปแหมเนาะ ตี้บ้านแม่กง แล้วก็บ้านฮ่องกอกนี่ก็เสียหายบ่กี่หลัง ศรัทธา บ้านแม่ศรีนวลก็หลังนึ่ง แต่ว่าเสียหายบ่นักเนาะ เข้าของเฟอร์นิเจอร์อย่างตี้อยู่ตังลุ่มนี่ก็เสียหายบางส่วน แต่ก็บ่นักหนาเต้าใด จากหั้นก็ได้ไปหาโยมแม่แก้ว ทุนาบุตร อี่แม่เปิ้นฝากปัจจัยไปร่วมซื้อไม้กวาดนะ จ้วยผู้ประสบภัยตี้อาตมาตั้งใจ๋ว่าจะขึ้นไปตังเจียงฮายในวันตี้ 21 นะ โยมแม่แก้ว โยมแม่ต่างๆ ตี้อยู่ในพื้นตี้ก็ได้ฮ่ายฮอมมา แล้วก็เดินทางไปตี้ ไปฉันเพลตี้บ้านของโยมแม่บัวขี้ทะโป บ้านจูดหลวง ก็มีโยมแม่บัวขี้ โยมแม่บัวเลียวชัยอุด บ้านโป่งใต้ โยมแม่ถนอม บ้านโป่งใต้ มารอต้อนฮับ มารอถวายเพลตี้หั้น กิ๋นข้าวกิ๋นป๋าตวยกั๋นตี้หั้น แล้วก็ได้ฮับปัจจัยตี้โยมแม่เขาถวายมาเป๋นก้าใจ๊จ่ายในก๋านเดินทางไปมอบไม้กวาดตวย จ้วยเหลือผู้ประสบภัย แล้วก็ซื้อไม้กวาดถวายตวย ได้ซื้อไม้กวาดเพิ่มแหม 20 มัด ศรัทธา มัดละ 200 220 ซื้อ 20 มัดเนาะ มัดนึ่งมี 10 กั๋น ไม้กวาดแข็ง ไปผ่อแล้วเปิ้นก็ทำแข็งแรงดี ก็ซื้อมาอยู่ 20 มัดเนาะ ศรัทธาญาติโยมฮอมสักสี่ห้ามัดได้อยู่ ต๋อนนี้ตกมัดนึ่งก็ 220 ถ้าศรัทธาท่านใด อันอยากจะจ้วย อยากจะจ้วยเหลือผู้ประสบภัย อยากจะเป๋นเจ้าภาพสักมัดนึ่ง หรือว่าสักด้ามสองด้ามก็ได้เนาะ เพราะว่ามัน 10 ด้าม 220 นะ ก็หารกั๋นเอา ศรัทธาญาติโยม 10 ด้าม 220 ก็ตกอยู่ ตี๋ว่า 100 นึ่งก็ได้ห้าด้ามเนาะ 100 นึ่งได้ห้าละนะ 200 110 บาทได้ห้าด้ามนะ 110 บาทได้ห้ากั๋นอีกแล้วนะ ตกกัณฑ์ละดามละ 20 ป๋าย กัณฑ์ละ 20 ป๋าย 20 กว่าบาท ศรัทธาญาติโยมใผจะร่วมบุญตวยอาตมาก็เจริญพรได้เลยเนาะ ต๋อนนี้ได้ซื้อมา 200 ด้ามเนาะ 20 มัด 200 ด้าม ใผจะเป๋นเจ้าภาพเป๋นมัดเป๋นลุนเนาะ ลุนละ 10 อันด้าม 220 เนาะ 200 ก็ได้ศรัทธา เอาง่ายๆ 200 ก็ได้ แล้วก็จากนั้นก็ไปตี้บ้านป้อสิโรจน์เนาะ บ้านป้อสิโรจน์ บ้านแม่ประพินกั๋นนะ บ้านจูดหั้นเปิ้นก็มี ข้าวมีอาหารอย่างต่างๆ ร่วมถวายตวยนะ เดี๋ยวก็จะดูรายก๋านเนาะ ว่ามันมีใผพ่องเต้าใดเต้าใด มีโยมแม่แก้ว ทุนาบุตร ได้ร่วมทำบุญจ้วยเหลือน้ำท่วมมา 200 เนาะ นายบุญเลิศ นางอำไพ เทวินสืบ พร้อมครอบครัว บ้านน้ำโท้ง แหมหนึ่งซอง แม่ใหม่ เปงวัน แหมหนึ่งซอง แล้วก็แม่ย่าศรีนวล แหมหนึ่งซอง แม่ศรีนวล ชมพูกุล บ้านห้องกอก โยมกัลยา เครื่องชัย แหม100 บาท โยมนพวรรณ หน่อแก้ว อันนี้อันบ้านจูดเหมือนกั๋น บริจาคจ้วยเหลือน้ำท่วมแหม200 บาท โยมประชัน โยมจำเนียร วงศ์ธิดา บ้านลำปางหลวง เกาะคา บริจาคจ้วยน้ำท่วมแหม300 บาท โยมเกษตรสมบูรณ์ กาชัยนะ ป้อเกษตร แม่สมบูรณ์ กาชัย ถวายข้าวสารเสื้อผ้า แล้วก็ปัจจัยแหม200 ป้อเกษตรนี้อดีตเป๋น สท. ของ ในพื้นที่ของอันบ้านจูดเฮาเนาะ มีญาติโยมนะ ได้ถวายข้าวของต่างๆ มีป้อศรีโรจน์ แม่ประพิน หน่อแก้ว ผ้าหนึ่งถุง ไม้กวาดหนึ่งมัดนะ โยมนพวรรณ หน่อแก้ว ข้าวเหนียว ข้าวสาร รวม10 ลิตร คุณโยมวารุณี ตาตุ๊นะ ข้าวเหนียว4 ลิตร นะ ป้าขัน เอามาม่า10 ซองถวายมา ป้าพร ลุงแสน น้ำดื่มมาม่าหนึ่งชุด โยมภัทรนันท์ มงคล น้ำดื่ม และมาม่าหนึ่งชุด นะ อันนี้คือปี้น้องบ้านจูดเนาะ ตี้ได้ถวายข้าวของต่างๆ เพื่อจะร่วม กับอาตมาตี้จะลงพื้นที่ในวันตี้ 21 ตี้จะเถิงนี้ จากนั้นก็มีแม่หลวงนัด ตินโย แม่หลวงนัด ตินโย บ้านจูด หมู่ 5 ร่วมทำบุญจ้วยเหลือน้ำท่วมแหม100 บาท แม่บัวเร็ว ชัยอุด บ้านโป่งใต้ ร่วมถวายเป๋นก๋านส่วนตั๋ว 100 บาท เป๋นก้าน้ำมัน ค่าใจ๊จ่ายต่างๆ พ่อยนต์ แม่แมว พรหมสาร บ้านโป่งใต้ ถวายส่วนตั๋วหื้อเป๋นก้าน้ำมันต่างๆ แหม100 บาท คณะศรัทธาบ้านโป่งใต้ กาดโป่ง บ้านจูด ได้นำปัจจัยรวมกั๋นไปซื้อไม้กวาดเนาะ แล้วก็ตี้เหลือก็เอาถวายเป๋นก้าพาหนะแหม197 บาท แม่แก้ว สิงห์แก้ว บ้านกาดโป่ง ถวายปัจจัย เป๋นก้าน้ำมัน ก้าเดินทางแหม200 บาท แม่สุบิน ประดิษฐ์ บ้านจูดนะ ร่วมทำบุญจ้วยเหลือผู้ประสบภัยแหม100 บาท แม่นางจำรวย นางถนอมนะ ป้อจำรวย แม่ถนอม นายจักรราช นามวงศ์ ถวายปัจจัยนะ ส่วนตั๋ว100 บาท น้ำแหมหนึ่งแพ็ค แม่บัวขี้ทะโป ลำปางหลวงนะ ร่วมบุญถวาย ก้าใจ๊จ่ายเป๋นก้าน้ำมัน ก้าเดินทางแหม100 บาท ยายทองม้วน แก่บุญเรือง บ้านจูด ร่วมบุญแหมหนึ่งซอง โยมสมศักดิ์ อกตัน บ้านจูด แหม200 บาท โยมกมลทิพย์ สาระจันทร์ บ้านจูด แหม หนึ่งซองเนาะ ได้แกะตังในเลยบอกว่าแหมหนึ่งซองเนาะ ศรัทธา ตังในเต้าใดบ่ฮู้ บ่ได้แกะผ่อ แล้วก็มีศรัทธาญาติโยมตี้เปิ้นฮ่วมบุญฮอมกั๋นนะ มาซื้อของ ซื้อไม้กวาด ซื้ออย่างต่างๆ มีแม่เลี้ยงอมรรัตน์ อ้ายสุรินทร์ ปงใต้ แม่สมพร ชัยเรือน แม่บัวเรียว ชัยอุด แม่ถนอม นามวงศ์ แม่ชวน ชมพูแก้ว อันนี้สามอัน ไม้กวาดสามกั๋น แล้วก็ปัจจัยแหม66 บาท แม่บัวขี้ทะโป แม่ศรีทร ปันตา นายณรงค์ วงศ์อุด นางจันทร์สม วงศ์อุด แม่แก้ว สิงห์แก้ว แม่เพ็ญศรี ชัยเรือน แม่ละไม อกตัน แม่บุญยิ่ง แสนฟ้าเลื่อน บ้านจูดเหมือนกั๋น แม่สุบิน ประดิษฐ์ แม่มาลัย กันทิยะ วิภาวัลย์ ชัดชัย ชมพู ป้อแปง แม่แปง หน่อแก้ว แม่คำแปง หน่อแก้ว แม่วิไล ปงเทพ แม่บัวลอย ปงเทพ แม่เหรียญนะ บ้านสันหลวง แม่สาวลี แม่เกวลี แม่เกวลี วรรณโสภาเนาะ แล้วก็มีผู้บริจาคข้าวสารเสื้อผ้า นายพรหมาวงศ์ธิดา นางอิสริยาภรณ์วงศ์ธิดา บริจาคข้าวสาร 20 กิโล เสื้อผ้าแหมสองถุง แม่เพ็ญศรีชัยเรือน ถวายค่าพาหนะแหม 40 บาท แม่หลวงนัดตินโย ผ้าหนึ่งถุง ร่วมทำบุญน้ำท่วมแหม 100 บาทนะ อันนี้ก็คือจื้อเสียงเรียงนามของศรัทธาญาติโยมตี้ฮ่วมบุญฮอมบุญ ถวายข้าวของเครื่องอุปโภคบริโภค ไม้กวาดนะ หื้อกับอาตมาภาพ เพื่อจะเป๋นสะพานบุญนำไปจ้วยเหลือปี้น้อง มาแจกจ่ายปี้น้องตี้ประสบภัยน้ำท่วมในวันตี้ 21 ตี้จะถึงนะ ก็ประชาสัมพันธ์กับศรัทธาญาติโยมทุกท่านทุกคน ใผจะร่วมด้วยจ้วยกั๋น ก็ว่ากั๋นไปเนาะ อาตมาช่วงนี้ก็ได้ใจ๊จ่ายปัจจัย ได้ใจ๊ปัจจัยส่วนตั๋ว เพราะบ่ได้มีก๋องทุนในก๋านตี้ทำกิจกรรมครั้งนี้ ส่วนใหญ่ก็คือปัจจัยตี้ได้จากศรัทธาญาติโยมเปิ้นฝาก เปิ้นฮอมมา ฮอมมาถวายมาเป๋นส่วนตั๋ว พ่องก้าใจ๊จ่ายต้องไปฮับกิ๋นฮับตาน ได้ปัจจัยมาก็เก็บสะสมไว้ว่าจะพัฒนาซ่อมแซมกุฏิ เกิดภัยพิบัติอย่างอี้ ก็ขอหยิบยืมตั๋วเก่ามาใจ๊ก่อน มาใจ๊จ้วยเหลือผู้ประสบภัยน้ำท่วม มีคนตี้เปิ้นหื้อฮอมมาตางบัญชีธนาคารก็มี ศรัทธาญาติโยม อาตมาก็เอาส่วนตั๋วตวยตี้เปิ้นอัน เปิ้นหื้อฮอมมาเนาะ เอาไปซื้อไม้กวาด ซื้ออย่างต่างๆ ต่างๆ นำเรียน เนื่องจากสถานการณ์น้ำท่วมพื้นที่จังหวัดเจียงฮายหลายอำเภอ คณะสงฆ์พระเผยแผ่มีความเห็นร่วมกั๋นในก๋านจ้วยเหลือวัดและประชาชน จึงขอเชิญชวนท่านและญาติโยมได้ร่วมบริจาคสิ่งของอุปโภคบริโภค อันนี้มันใดนี่ วันตี้ 6 กันยากะ อ๋อ อันนี้แล้วไปแล้วเหรอ อ่านของเก่านี่ หันอาจ๋ารย์เปิ้นประกาศ อ๋อ และดำเนินการเนื่องจากไทม์เมอร์จ่ายกระแสไฟฟ้าเข้าอุปกรณ์เครื่องส่งคอมมิกซ์และแอร์ของสถานี 98.75 เสีย จึงขอใจ๊เวลาปรับปรุง 2-3 วัน 20 ถึง 22 กันยา จึงแจ้งหื้อทุกท่านได้รับทราบ เอา ต๋อนนี้สถานีตี้ของ 98.75 เนาะ วัดห้วยตองสัก เกิดอุปสรรคปัญหา กระแสไฟฟ้าเข้าอุปกรณ์เครื่องส่งคอมมิกซ์และแอร์ของสถานีเสีย เสียบ่อยเหมือนกั๋นเนาะ เซาะสตางค์แก้ไขแหมแล้วต้านอาจ๋ารย์ ตังปี้น้องตังปุ้นก็บ่ได้ยินแล้วนี่ ตังอัน 98.75 เมกะเฮิรตซ์ ห้วยตองสักเนาะ ขอบคุณ ขอบคุณครูบาอาจ๋ารย์ เช็คกับอันญาติโยมตี้หื้อฮอมมาตะกี้ โยมแม่พิชลา พรหมใจนะ ได้ถวายปัจจัยร่วมจ้วยเหลือน้ำท่วม ซื้อไม้กวาดตะกี้เนาะ โยมแม่พิชลา แหม 500 บาท อนุโมทนาบุญโยมแม่เนาะ โยมแม่อันนิตยา แม่นิตยา นิตยา จินดาปลูกเนาะ แจ้งหัวลินก็ได้ร่วมบุญถวายปัจจัยมา มาจ้วยเหลือน้ำท่วมโตย โยมละ เดี๋ยว อันนี้โยมแม่จงดีเนาะ ขอเลขตี้บัญชีมา ก็คงจะได้ร่วมบุญ แล้วโยมแม่จำนอง รังสีสม โยมแม่จำนอง รังสีสม ร่วมบุญจ้วยเหลือน้ำท่วมมาแหม 200 บาท จ้วยเหลือผู้ประสบภัยมาแหม 200 บาท โยมแม่ทองเครือ ชัยคันธา พร้อมกับครอบครัว ร่วมบุญมาแหม 300 บาทเนาะ จ้วยกั๋นคนละเล็กละน้อยเนาะ ก็ช่วงนี้มันฮู้สึกมันจะถี่เกินไป อาตมาก็เลยบ่ได้กล้าบอกตรงๆ สำหรับศรัทธาญาติโยมตังหลาย ก็บอกผ่านตังสถานี ใผจะร่วมด้วยจ้วยกั๋นก็ว่ากั๋นไปต๋ามนั้นเนาะ โยมจริยา อินนวล ก็จ้วยมาเมื่อวันก่อน 500 บาทเนอะ อนุโมทนาบุญขอบคุณเป๋นอย่างสูง แต่เจ๊าก็ไปบิณฑบาตตี้อัน แต่เจ๊านี่ตี้บ้านฟ่อนเนาะ ญาติโยมตังบ้านฟ่อน โยมน้องอันสมจิต อินทรวิจิตร ก็เป๋นสะพานบุญตังบ้านฟ่อน ได้ร่วมบุญร่วมกุศลมา เออ อันอยู่ในบาตรอยู่ก้าตังบ้านฟ่อนนี่ยังบ่ได้นับหื้อกำเตื้อ เดี๋ยวจะดูของบ้านฟ่อนแหมกำเนาะ บ้านฟ่อนเอาไว้ประกาศต๋อนนั้น ต๋อนเมื่อแลงเนอะ เมื่อแลงเมื่อค่ำเมื่อคืนกั๋นแล้วกั๋นเนาะ ช่วงนี้เช็คเสียงไปตางเจียงใหม่ อันวัดฝายหินถ้าจะฮับสัญญาณอยู่ก้า แต่บ่แน่ใจ๋ว่าอันตี้ของวัดพระพุทธบาทอุดมน้ำบ่อสวาจะได้ฮับสัญญาณไปก่อ ปกติเปิ้นจะลิงก์สัญญาณจากของ 98.75 ห้วยตองสักเนี่ยเนาะ ของคลื่นสีขาว แต่วันนี้บ่แน่ใจ๋ว่าตางเมืองฝางเปิ้นฮับสัญญาณไปก่อ ถ้าฮับสัญญาณนะ แม่จันทร์ศรีสุขาก็ดี ญาติโยมตี้ฟังอยู่เมืองฝาง โทรแจ้งหื้อจิม ขอบคุณปี้น้องอันบ้านห้วยงูในวันก่อนเนาะ โอ้ เปิ้นเอากับข้าวกับป๋าไปจ้วย เจริญพร โอ้ อันนี้คุ้นๆ เสียงนี่ใผ หืม อัน น่าสิ นี่ดีแล้ว ดังแล้ว อ๋อ ดังแล้วล่ะ 104 ดังอยู่เนาะ เอา ไปถ่ายทอดอยู่ ถ่ายทอดอยู่เนาะ โอ้ ขอบคุณ 104 เน่อ วิทยุ 104 นี่ท่านพระครูใจ๋ดีนะ เกาะสัญญาณหื้อตลอด ขอบคุณหลายๆ เน่อ เสียงจัดดีเหรอ โอ้ เสียงจัดดีแหละ โอ้ เสียง แต่คนอู้นี่เสียงบ่ดีนะ วันนี้นะ คอแตก เออ เสียงแหบ เสียงแห้งนะ ยายพรสบายดีเนาะ น้ำบ่ท่วมเนาะ เจ้า สาธุยาย สาธุเจ้า เออ เดี๋ยวจะมาแหมอยู่วันตี้ 20 เถิง 23 ระวังไว้เน่อ เจริญปอน อี่แม่ตังปู๊นได้ยินอยู่ล่ะ ได้ยินอยู่ อ๋อ แสดงว่าเปิ้นลิงก์สัญญาณไปอยู่เนาะ แต่เจ้าบ่ได้ฮับอันสาย เป๋นนั่นน่ะ เป๋นหวัดนะ เออ นะกะ คอแตก อัน แต่เจ้าอันพอดีลงพื้นที่อยู่ เอ้แม่ บ่ได้ฮับสายแม่ เวลาแม่โทรมา คนนั้นคนนี้ก็โทรมาพร้อมกั๋นเหียเอี้ย เลยบ่ได้ฮับ เจ้า บ่เป๋นหยัง บ่เป๋นหยัง เจ้า ย่าปลอดภัยดีแล้วเนาะ โอ้ ย่าสบายมาก ย่าบ่มีปัญหาหยัง เจ้า เจ้า แม่ก็สบายดีเนาะ ทุกคนสบายดีนะ ปี้น้องเมืองฝาง เจ้า ขอบคุณ ขอบ ไปอู้กั๋นเนาะ เจ้าแม่ โยมแม่จันทร์ศรีสุขา จากเมืองฝางนะ อำเภอฝาง จังหวัดเจียงใหม่ ขอบคุณปี้น้องห้วยงูในวันก่อน โอ้ เปิ้นอันไปร่วมกั๋นบริจาคข้าวของตี้แม่อายเนาะ เปิ้นเอากับข้าวกับป๋าไป เอาผัดหมี่เอย เอากับข้าวไปเนาะ ก็ได้อิ่มตึงเปิ้นตึงตั๋วนะ คนหมู่เฮาไปก็ได้กิ๋นผัดหมี่เปิ้นน่ะ ตึงอาหารเจ๊าอาหารเพล แล้วก็เอาไปมอบหื้อผู้ประสบภัยตวยในพื้นที่ของอำเภอแม่อาย ปี้น้องบ้านห้วยงูในเปิ้นมีทีมในก๋านอันทำกับข้าวกับป๋าโฮงตานทุกครั้งเนาะ มีแม่ครัวประจ๋ำของคุณโยมเปิ้นเนาะ คุณโยมกนกพิชัยนา ร้านนานาพันธุ์ ปี้น้องเปิ้นเวลาไปไหนเปิ้นไปร่วมกั๋นเป๋นหมู่เป๋นคณะนะ แล้วก็จะมีโรงทานไปทุกครั้ง วันก่อนก็พอดีเปิ้นไปร่วมบริจาคข้าวของเครื่องใจ๊ต่างๆ ตวย วันนั้นก็เอาเครื่องนอน เครื่องนุ่งเครื่องนอน แล้วก็ข้าวอาหารต่างๆ แล้วก็น้ำดื่มไปถวาย น้ำดื่มได้จากลำปางไปสี่กัณฑ์นะศรัทธา ตึงน้ำดื่ม ตึงของใจ๊ต่างๆ เนาะ ตี้เฮาได้รับบริจาคมาจากศรัทธาญาติโยมก็เอาไปจ้วยตี้แม่อาย ต๋อนนี้ข้าวของตี้ค้างไว้เนาะ จากอันคราวตี้ไปฮับครั้งก่อนนี่หมดละศรัทธา ต๋อนนี้ก่ำลังจะหาไปจ้วยปี้น้องตี้ประสบภัยในพื้นที่ของจังหวัดเจียงฮาย จะเป๋นชุดของไม้กวาดต่างๆ ศรัทธาญาติโยมตี้ฟังอยู่ ปี้น้องตี้ไหนก็แล้วแต่เนาะ ตางเมืองฝางก็ได้ เจียงใหม่ เจียงฮาย ตลอดเถิงปี้น้องลำปาง อี่ป้ออี่แม่ตังหลาย โอ้ ต้านอาจ๋ารย์จะไปขอบริจาคไม้กวาดสักกัณฑ์เนาะนะ กัณฑ์นึ่ง 21 22 บาทกะ เนาะ 22 บาท มันตกอย่างใด ตกอยู่ 10 กัณฑ์เนาะ 10 กัณฑ์ 220 นะ ศรัทธา 10 กัณฑ์ 220 ใผจะเป๋นเจ้าภาพ เป๋นมัดก็ได้นะ มัดก็คือ 10 กัณฑ์เนาะ 10 กัณฑ์ 10 กัณฑ์ 220 220 10 กัณฑ์ 220 10 กัณฑ์ 220 ก็ตกกัณฑ์นึ่ง กัณฑ์นึ่ง 22 บาท ศรัทธา ใผจะร่วมกั๋นเป๋นเจ้าภาพ เอากัณฑ์เดียว อี่แม่เอากัณฑ์ก็ได้แล้วนะ 22 บาทนี่ได้กัณฑ์นึ่ง ไปซื้อมาละ ศรัทธาญาติโยม มันจะได้เหมือนกั๋น ไปซื้อมา 20 มัด แล้วเปิ้นบริจาคหื้อฮอมมาแหมก็หลายเนาะ แต่เจ๊านี้ได้จากอันบ้านฟ่อนมา 20 กัณฑ์ 20 กัณฑ์ ตึงไม้กวาดแข็ง ไม้กวาดอ่อน แล้วก็เสื้อผ้า น้ำดื่มแหมเนาะ จากบ้านฟ่อนแต่เจ๊านะ อี่หล้า เออ อี่หล้าบ่พักผ่อนกั๋นนี่ หืม เจริญปอน เจ้า เจ้าละ เอาไม้กวาดสองมัด อี่หล้าเอาสองมัด สองมัดได้ 440 ฮะ วันพูกกะ วันพูกปี้ไปบิณฑบาตบ้านหัวฝาย บ้านน่ะ ได้กะแวะไปหาหล้าได้ ลูกหัวฝายมาจะแวะไปหาเน่อ เจ้า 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 พระอาจ๋ารย์แวะมาหากำหน่อย เจ้าจะใส่ซองนะเจ้าเนาะ เจ้า ได้เจ้า เจ้า เจ้า ไหว้สา เจ้า แปะเมินกั๋วเป๋นดอกอะ โอ้ กั๋วเป๋นดอก กั๋วเป๋นดอก เจ้า ไหว้สา เจ้า สาธุ เจ้าละ เจ้า เจ้า โยมน้องบุญธีราโยธา ร่วมบุญมาแหมสองมัดเนาะ สองมัดก็ 440 ศรัทธา ก๋าน้ำมันแหม 60 เป๋น 500 เออ โยมน้องบุญธีราโยธาเนาะ ท่านอื่นๆ แล้วก็มีหลายท่านอยู่นะ เปิ้นฮอมมา แต่ว่าเปิ้นโทรมาพ่อง เออ โทรมาตะกี้นี้มีใผเนาะ บันทึกไว้อยู่นะ ศรัทธา เวลาเปิ้นโทรมาบางเตื้อต้องบันทึกไว้ เพราะว่าจดบ่ตันนะ แม่อำพรสันสาย สกุลประดับเจ้า สกุลประดับ ป้านง ป้านงนี่นะ นงบ่ได้ก็ว่าจำนง จื้อหยัง นง จื้อนงบ่ได้เนาะ อ๋อ จำนง จำนง เจ้า จำนงชำนาญว่ะ จำนงชำนาญ เจ้า แล้วก็ของน้องรุจิมาศ รุจิมาศ มโนกูล เจริญพร ครับ ไหว้สาครับ พระอาจารย์ครับ โอ้ อี่ป้ออันฟังรายการอยู่กะ ฟังรายการอยู่ อยู่จัดไหนวะ วัดบรรพตนี่ป้อ ป้ออันฟังตางใดอะ ฟังตางร้อยนั่นกะ 104 กะ เออ ได้กะ ไปเถิงปุ้นกะ ได้กะ ปาดโธ่ 104 นี่ ไปไก๋ฮะ ครูบาอัน พระครูอันตุลุงยองไปว่าหั้นเนาะ เก่งนี่เอามารับแค่นี้ โอ้ แล้วไปไก๋ตะ ข้ามดอยไปแผวอันเวียงป่าเป้า ครับ 104 นี่ อาจารย์ครับ เอาป้อมัดเน่ออันนั้นนะ โอ้ ได้ ได้ ป้อวิน เดี๋ยวจดก่อนอี่ป้อ เออ แล้วก็อัน เดี๋ยวจะฝากตังค์เบอร์เก่านะเนาะ เออ เบอร์เก่านะป้อ เบอร์ ครับ 5363 นะป้อ ครับ 220 เนาะ เออ 220 220 ป้อวิน ป้อวิน สาธุเน่อป้อเน่อ ครับ สาธุ สาธุ อนุโมทนาป้อแม่หื้ออยู่ดีมีสุข ครับ โอ้ ไปเถิงเวียงป่าเป้าปู้นเนาะ เออ สถานีวิทยุ 104.50 เมกะเฮิรตซ์ ไปเถิงเวียงป่าเป้าเน่อ ศรัทธาญาติโยมไปไก๋ตะเนาะ ไปไก๋ ไปไก๋ โอ้ ต่อตะกี้โยมแม่ 100 เจ้า รุจิวาส รุจิวาส มโนกุลอีกอะ เจ้า 100 แล้วก็เจ้า แล้วก็ตี้แม่อันบอกคือต้านตะคืนของอันนะ พ่อวิโรจน์กับแม่สายบัวนั่น 200 เนาะ เจ้า ของแม่ 200 เป๋นสี่ เจ้า ตะกี้ของใผแหมน้อง อ๋อ ของแม่ล่าจันทา แม่จันทา จันทาเคหา เจ้า เจ้า 100 เจ้า เจ้า เป๋น 700 เนาะต้าน เจ้าแม่ เจ้า เจ้า แม่ พอดีแม่เจ้า สาธุ เจ้า อันนี้ก็แหมชุดนึ่ง ศรัทธาญาติโยมนะ นี่ ยาสิทธิดีหลีเจ้าในวัน อ้าว อันนี้ปั๋นปอนต้า อ้าว ศรัทธาเน่อ ตี้ฟังรายก๋านอยู่ คราวเดียวก็เจอกั๋นในชั่วโมงหลังอยู่ ฉะนั้นชั่วโมงนี้เนาะ มีใผโทรมาก็จะหื้อฟังเพลงเกี่ยวกับน้ำท่วมเนาะ ของนักประพันธ์ นักเพลง นักเพลงซอนะ อาจ๋ารย์สอนจ๊อยสอนซอ แม่กกล้นฝั่งนอง พอต๋ามก๋างกองเหมือนกับเป๋นคลองสายน้ำ แม่นองไหล น้ำดัน เอาหยังปอบ่ตัน มันมาโวยแต๊แต๊ พอรถเหมือนกับแปลอยลำแม่น้ำ เขตเมืองเจียงฮาย แม่อายแหมหัน ท่วมหลายนักลาม ตึงเมืองตั้งแต่อดีตตึงบ่มีในเหมือน น้ำท่วมในเมืองเจียงฮายครั้งนี้ 2567 น้ำกกนองหลวง เจ้าแม่จีลำดวนท่วมหลายบอดไป แม่อายตังหัวน้ำก็ท่วมกั๋นจ๋นไขว้ ดินปอสลายเป๋นภัยเติงตัน ห้องก็โดนมัจจุราชมาพรากหนีกั๋น ว่าโลกบ่ตันปอต๋ายความนาแสนเวทนา นั่งไห้นั่งฮ้อง ท่วมบ้านท่วมจองเกิดความเสียหาย เขตเวียงเจียงฮายบ่เกยนองท่วม ห้าแยกป้อขุนมวลน้ำล้วนล้วน รถหลายขบวนจ๋มน้ำนองมา สูงปอเปียงอกท่วมขึ้นบนคา ตั้งแต่ใหญ่มากำลังหันนี้ บ่เกยจะมีเหตุก๋ารณ์แบบนั้น ในเมืองเจียงฮายท่วมนักท่วมหนา หลังห้องติดกาอยู่ตี้ในบ้าน จะออกกะบ่ตันมันมาเร็วล้ำ ฮิมกกแม่น้ำท่วมปอเปียงคอ วิกฤตนะเจ๋นล้ำเกิดขึ้นนะแล้วหนอ น้ำจ๋นเปียงคอเอาไหนบ่ได้ เอาเมืองเจียงฮายก๋ายเป๋นหนองน้ำ ห้องออกบ่ได้ต้องรอจ้วยเหลือ เป๋นพริกเป๋นเกลือของกิ๋นคาบข้าว มันไหลเป๊ปังไปหมดนะแล้วเล่า ต้องอดน้ำอดข้าวแสนเวทนา น้ำมันมานักแสนว่าเจี้ยวนักหนา จะหนีออกมาก็ออกบ่ได้ แสนตี้ตุ๊กข์ใจ๋ตังในหายลำ นั่งห่อเข้าของน้ำปัดนะเสียหาย ห้องบ้านปอปังปายกับสายน้ำดัน น้ำมันมาแห้งหายลำ นั่งผ่อเต้าอั้นบ่จ้างปากสันใด กับหายปาไปหมดเสี้ยง บ้านนอกในเวียงเปียงกั๋นล่อนลอน หันข่าวรายงานผ่านสื่อตังหลาย มวลผู้ประสบภัยก็นักหลายบ่น้อย เจียงฮายเป๋นปัน ตังหมู่แม่อายเป๋นร้อย เจ้าหงขอซอยรอคอยน้ำลง ย้อนว่าแม่กกนั้นมานองหลวง ไหลท่วมลอยวนขึ้นบนฝั่งกั๋น ท่วมมาเร็วปันบ่ตันโยกย้าย แต่สายธารน้ำใจ๋ของคนไทยนั้นนา ก็ยังหลั่งไหลมาจ้วยกั๋นจ๋นได้ ตึงข้าราชก๋านทหารนายใหญ่ ฮ่วมแฮงเร็วไวละฮ่วมใจ๋มาฮ้อง จ้วยเหลือปี้น้องตี้ใจ๋หม่นหมอง กับสายน้ำนองแม่กกเจี้ยวดัน ร่วมใจ๋ประสานเร็วปันบ่จา มีตึงโรงทานอาหารของกิ๋น แผวเหล่าศิลปินตึงเหนือตึงใต้ ร่วมด้วยจ้วยกั๋นสามัคคีเอาไว้ ตึงน้อยตึงใหญ่มาร่วมใจ๋กู้คน หวังหื้อน้ำท่วมตี้ได้มาส่งผล หื้อกับผู้คนเป๋นเดือดร้อนฮ้อนไหม้ ก้อยหื้อลดหมายลงไปแต่นั้น ขอเป๋นแรงใจ๋ส่งไปนั้นนา หื้อกับเฮาอาปี้น้องจาวบ้าน ตี้ประสบภัยน้ำกกไหลดัน เข้าท่วมแล้วนั้น หื้อปันหมายลง เป๋นก๋ำลังใจ๋หื้อปี้น้องกู้หน จากผมครูดอนจังซ้อน้องลา ขอหื้อพญาจุ่งลาล่วงป๊น น้ำมันตี้ท่วมก็ขอหื้อมันหาย ได้ลดได้หมายลงไปเตื้อน้อย 32 ขวัญตึงใหญ่ตึงน้อย ข้าใจ๋รีบร้อยปิ๊กมาเร็วไว เป๋นก๋ำลังอกเป๋นก๋ำลังใจ๋ หื้อปี้น้องญิงจายผู้ถูกภัยน้ำท่วม หื้อได้สุขสันต์ว่าสมควรแหมนั้น ขอฝากเสียงซอต่อไปหากั๋น หื้อเป๋นก๋ำลังใจ๋แหมกำกับปี้น้องเจ้าข้า หลังจากน้ำลงสีปังมาหา ป้อลุงแม่ป้าก้อยสู้กั๋นไป ว่าเถิงเข้าของมันจะเสียหาย จีวิตบ่วำวายล้มต๋ายคว่ำหน้า มันก็ยังมีก้านักหลายเจ้นลำ ว่าจ้างมันเต๊อะของตี้มันหายเสีย น้ำแห้งก้อยเคียจ้วยกั๋นจ๋นได้ ชีวิตนะยังมีสำคัญกว่าใด ตั๋วเฮาบ่ต๋ายก็หาใหม่แหมกำ ขอเป๋นก๋ำลังใจ๋หื้อปี้น้องนานำ ฝากเสียงซอระบำไปเถิงว่าอั้น ขอหื้อปี้น้องสุขสันต์จื้นจอย ขอส่งก๋ำลังใจ๋หื้อกับทุกท่านในต๋อนนี้นะครับ ศรัทธาญาติโยมเนาะ ก็ฟังเรื่องราวเกี่ยวกับสิ่งหมู่นี้ ก็ทำหื้อศรัทธาญาติโยมก็คงจะมีความกั๊ดอกกั๊ดใจ๋สักเล็กน้อยนะ ตี้เปื้อนร่วมตุ๊กข์ร่วมสุขกั๋นเนาะ ปี้น้องในพื้นตี้ของภาคเหนือของเฮาประสบภัย ต๋อนนี้มีลำปางนะ ลำปางเพิ่มเข้ามาแหม ตี้ได้รับผลกระทบจากภาวะน้ำท่วม ลำปางนี้เริ่มตั้งแต่เจ๊าของตะวาศรัทธา ความจริงวันซืนละนะ วันซืนก็เริ่มมีสัญญาณว่าน้ำจะเข้าพื้นตี้ของเฮา โดยเฉพาะพื้นตี้ต้นน้ำของแม่วาง บริเวณอำเภอเมืองปาน สายน้ำสายแม่ต๋อมเนาะ ก็เข้ามาทะละทลายตั้งแต่บ้านทุ่งยางออกมา บ้านต๋อม บ้านไฮ่อะหยังเข้ามาเพ่ก็น้ำออกวันก่อน ตะวานี้ก็ออกซ้ำแหมอี้นะ เจ๊าวันนี้ก็ได้รับก๋านประสานจากตังเมืองปานว่าฝนตกตลอดตั้งแต่ก๋างคืนมาจ๋นเถิงเมื่อเจ๊า เปิ้นก็เป๋นห่วงว่าน้ำแม่ปาน ซึ่งยังบ่ออกนัก กำเตื้อจะออก แต่ก็บ่ได้ติดต๋ามข่าวแหมว่าสรุปแล้วเป๋นอย่างใดพ่อง น้ำแม่ปานตี้ไหลมาจากม่อนดอยล้าน มาจากบ้านป่าเมี่ยง ตำบลแจ้ซ้อนนี่ มีปริมาณนักหนาอยู่ก่อเนาะ สำหรับน้ำแม่ปาน แต่ตี้ออกตะวานี้คือน้ำแม่ตุ๋ยกับน้ำแม่กง แม่หยังหมู่นี้นะ บ้านแม่น้ำห้วยเป้งเนาะ แถวนี้ก็ยังมีปัญหานักอยู่เนาะ ตี้น้ำเข้า ตี้น้ำเข้าตะวานี้ ตี้วันก่อนนี้ วันนี้ก็จะเข้าไปดูตี้ห้วยเป้ง ก็บ่ตันเข้าไปสักกำศรัทธา เดี๋ยวก็อย่างใดถ้ามีเวลาก็อาจจะเป๋นวันพูกนี้นะ วันนี้บ่ตันละ วันนี้ต๋อนเย็นนี้จะไปสักกำจัดรายก๋านแล้วก็จะไปรับเข้าของตี้เปิ้นบริจาคตี้บ้านแลงศรีปีดาเนาะ แม่ติ๊บกาฟังเขา แม่เดือนเขานะ เปิ้นจะบริจาคมอบของมาหื้อ ก็เป๋นไม้กวาด เป๋นอะหยังตวย เป๋นข้าว เป๋นน้ำตวย ก็จะไปฮับเปิ้น เพราะว่าเปิ้นมาตี้วัดบรรพตสถิตก็มาไก๋ เปิ้นก็มาบ่ได้ เอาของมาบ่ได้ บ่มีใผมาส่ง บ่มีใผบรรทุกหื้อ ขออาจ๋ารย์ไปหากำได้ก่อนะ ก็จะแวะไปหาเนาะ ก็คงจะใจ๊เวลาไปบ่เมินนะศรัทธา เพราะว่าต้องฮีบปิ๊กมาจัดรายก๋าน 19 นาฬิกาแหมอยู่ มีเวลาประมาณชั่วโมงป๋ายตี้จะไปในพื้นตี้ตรงนั้นนะศรัทธา ช่วงนี้เนาะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย หลายท่านหลายคนก็คงจะติดต๋ามข่าวสารตลอดว่า สถานก๋ารณ์น้ำนี่ยังบ่เบาบางคลี่คลาย ในพื้นตี้ของภาคเหนือ ภาคอีสาน และก็ภาคใต้ ภาคก๋างนี่ก็จริงๆ แล้วก็มีผลกระทบนักหนาอยู่นะ แต่ว่าบ่เป๋นข่าวอย่างบ้านเฮา เพราะว่าตางภาคก๋างนี่ เปิ้นค่อนข้างจะมีก๋านเตรียมตั๋ว เตรียมตั๋วกั๋นไว้ก่อนละพอสมควร บ่ว่าจะเป๋นพื้นตี้ฮับน้ำต่างๆ พื้นตี้ตี้ระบายน้ำเนาะ เปิ้นก็เตรียมก๋านไว้ ถ้าน้ำขึ้นขนาดนั้นก็ระบายไปตี้ไหนตี้ไหน นอกจากว่ามวลน้ำมันมาเยอะเกินตี้จะฮับได้สำหรับพื้นตี้ทิ้งน้ำ พื้นตี้อันแก้มลิงตี้เปิ้นเก็บน้ำ ก็จะมีปัญหาอย่างหลายปี๋ก่อนตี้น้ำท่วมปทุมธานี อู้ ท่วมโรงงาน ท่วมอะหยัง สร้างความเสียหายเป๋นวงกว้างนะ นักหนา ปี๋ก่อนๆ หลายๆ ปี๋มาแล้วตี้เฮาได้ยินข่าว ได้ยินข่าวของภาวะน้ำท่วมของตางภาคก๋างนะ ตี้นักหนา ตี้นักหนาตี้ภาคก๋าง โอ้ โยมแม่จงดี เชื้อกันทา ได้ร่วมบุญ มอบปัจจัยมาจ้วยเหลือ ซื้อไม้กวาดซื้อหยังแหม 500 บาทเนาะ ขอบคุณเนาะโยมแม่เนาะ ถ้าจะฮักฟังรายก๋านอยู่เหมือนกั๋น โยมแม่จงดี เชื้อกันทา ก็มอบผ่านมาตรงนี้ ก็จะนำปัจจัยตี้แม่มอบมาส่งมาเนาะ ไปซื้อไม้กวาด ซื้ออุปกรณ์ทำความสะอาดไปส่งหื้อกับปี้น้องตี้ประสบภัยในพื้นที่ของอันจังหวัดเจียงฮายต่อไปเนาะโยมแม่เนาะ ขอบคุณ ขอบคุณโยมแม่จงดี เชื้อกันทา ก็สายบุญตี้จ้วยเหลือกั๋นมาตลอดเนาะ ถ้ามีอะหยังตังปุ้นอาตมาก็จะไปจ้วยเปิ้น มีหยังตังเพเปิ้นก็มาจ้วยนะ โยมแม่จงดี เชื้อกันทา ขอบคุณไปเถิงลุงโบตวยเนาะ ลุงโบ ต๋อนนี้แฟนรายก๋านของลุงโบฟังก่อเจ้าลุงโบ แฟนรายก๋านของลุงโบ ในพื้นที่ของบ้านทรายเจดีย์ซาวเนาะ บ้านทรายยะ บ้านทรายเจดีย์ซาว แม่มอน บ้านทรายเจดีย์ซาว ก็เดี๋ยวอาตมาจะไปบ้านเสด็จเนาะ อาจจะแวะมาตังนั้นเนาะ บ่ใจ้อาจจะ เดี๋ยวจะแวะไปตังนั้นก็แล้วกั๋นเนาะ จะได้ไปแวะฮับของตี้บ้านทรายเจดีย์ซาวตี้แม่มอน เดี๋ยวจะโทรหาก่อนจะเดินทาง เปิ้นก็มีไม้กวาดมีอะหยังรออยู่อี้นา แม่สมใจ๋ ปี้บ้านใหม่ เจ้า เจ้าแม่ พระอาจ๋ารย์นั่น ตดเปิ้นบอกว่าอาจ๋ารย์สันนั่น อันนี้ก็แก๋งเห็ดไข่ลางไข่เหลียงก่อ ก็กิ๋นอยู่แม่ กิ๋นแล้วผู้แม่แก๋งหื้อลูกแม่ซื้อนี่นี่ งามงาม เจ้า เจ้า สาธุ โอ้ โยมแม่สมใจ๋ แก๋งเห็ดไข่ห่านไข่เหลียงวะ ศรัทธามักก่อ มักก็มาแอ่วนะ เออ เอา โทรมาเต๊อะ กะแม่โทรแล้วเหรอ โทรอย่างแหม แม่กาบแก้ว ศรีอินทร์แก้ว อ๋อ แม่กาบแก้วนี่ลูกสาวเปิ้นโอนมาแล้วเนาะ นางสาวมยุรี แม่นางสาวมยุรี ร่วมบุญไม้กวาดแหม 220 บาท หนึ่งมัดเนาะ น้องไบรท์ น้องไบรท์ เอา อันนี้อันโยมเปื้อน สุภัตตา คำป่าแลว ค่ากัณฑ์เทศน์ 100 ตวยเนาะเจ้า แล้วก็จ้วยซื้อไม้กวาดแหม 200 สาธุ โยมน้องพร น้องฟังอยู่เจ้า บ้านแม่อายเจ้า ช่วยกั๋นเผ้ว บ้านแม่อาย โอ้ โยมน้องพรไปตี้แม่อาย สาธุเนาะ บุญฮักษา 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 ขอบคุณอนุโมทนาบุญ อาจารย์ซื้อรถที่ไหนครับ อ๋อ เก๋จะซื้อรถกา เออ เดี๋ยวจะบอกหื้อเนาะ เดี๋ยวก้อยอัน เดี๋ยวก้อยแจ้ง อ่ะ น้องเก๋ มีไปสะปะ อ้าว หลวงปู่ หลวงปู่พระครูปฏิภาณธรรมทิน วันตี้ 20 วันพูก หลวงปู่ไปเนาะ ศรัทธา ไปตี้อันเจียงฮายเนาะ อาตมาจะไป 21 นะ ขี้คร้านปะหลวงปู่ ไปคนละวัน เนื่องจากว่าวันตี้ 20 ยังติดก๋านติดงาน แล้วก็ยังรวบรวมของอยู่ ก็มันได้ของบ่เพียงพอเนาะ ก็เลยว่าจะไปวันตี้ 21 แต่หลวงปู่ไปวันตี้ 20 เลยสวนกั๋นเนาะปู่เนาะ บ่ได้ปะกับปู่เนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็ต้องขอบคุณตางน้องแป้งร่ำ แป้งร่ำก็ได้ข่าวว่าต๋อนนี้สะสม เก็บรวบรวมสิ่งของตี้มีคนหื้อฮอมมาไว้ตี้บ้านหั้นเนาะ เป๋นน้ำ เป๋นข้าวของ เป๋นเสื้อผ้าอย่างตวยว่าอั้นเนาะ รวมตึงไม้กวาดกั๋นเนาะ น้องแป้งร่ำ เด็กหญิงกะหล่ำ เกียมของไว้ ก็เป๋นสะพานบุญกั๋นก็ได้นะ ศรัทธาญาติโยม บ่จ๋ำเป๋นว่า เออ อี่แม่บ่มีตังค์ เยียะอย่างใดดี อี่นะ เฮาก็บ่มีตังค์ก็บอกบุญกั๋นเอา บอกคนนั้นคนนี้ไป ใผจะฮ่วมบุญฮอมบุญเน่อ ไม้กวาด ไม้กวาดสักด้ามสักอย่าง อาตมาภาพจะนำไปแจกปี้น้องตี้เปิ้นประสบภัยน้ำท่วมตางแม่สายเขาเนาะ เปิ้นจะได้ใจ๊ไม้กวาดไปทำความสะอาดกาอย่างกานะ ใผมีข้าวมีน้ำก็เอาไปตวยก็ได้เนาะ ฝากมาก็จะเอาไปแจกจ่ายเปิ้น ช่วงนี้ศรัทธาญาติโยมจะหันว่าหน่วยงานองค์กรก๋านกุศลต่างๆ ได้ร่วมด้วยจ้วยกั๋นเนาะ ลงพื้นตี้ หมู่ ปภ. หมู่กู้ภัยลงพื้นตี้แล้วเปิ้นก็กลับไปกั๋นส่วนนึ่งละ เจริญปอนแม่ เจ้า ไหว้สาเจ้า พระอาจ๋ารย์ เปิ้นแม่จี้สองคนตี้เปิ้นแม่กวาดมาถวายตะเกียตี้โฮงงานแม่กวาดน่ะ อ๋อ บ่ได้เพิ่มหื้อเปิ้นเตื้อกา เรียกเขามาไม่รู้ เออ จื้อ นางสมหมาย แตงทิพย์ บ้านจูบ หมู่ 5 เด้อ นางสมหมาย แปงจิต หมายแปงจิตเนาะ และนางอำไพพร วิญญา อำไพพร วิญญาเนาะ เจ้า บ้านจูบ หมู่ 5 ละ ถ้าแม่กวาดอ่อนนั้นตกกั๋น 30 เด้อ พระอาจ๋ารย์ แม่กวาดอ่อน เจ้า อ่อน เออ แม่กวาดอ่อนไม่ได้สองมัดน่ะ กั๋น 30 เนาะ เจ้า กั๋น 30 แม่กวาดแข็งน่ะได้หกมัด เออ แม่กวาดอ่อนนี่ได้สองมัดเนาะ เจ้า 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 โอเค กั๋น 30 เอาไหม เจ้า เจ้า สาธุเจ้า จ้า สาธุ สาธุค่ะ ตะกี้ตกหล่นไปนะ ตกหล่นไป โยมแม่แจ้งมาแล้วนะ ขอบคุณเนอะโยมแม่เนอะ ตกหล่นมาเนาะ อ้าว ว่าอย่างใดท่านอาจ๋ารย์ ท่านอาจ๋ารย์อัน กี่โมงครับอาจ๋ารย์ ท่านอาจ๋ารย์อัน ท่านอาจ๋ารย์ 18 เถิง 19 ละ โอ้ 18 เถิง 19 ขอบคุณท่านอาจ๋ารย์เนอะ ท่านอาจ๋ารย์ตุ๊ปี้แวงเนาะ ตุ๊ปี้แวง เจ็บคอว่าอั้น ตุ๊ลุงเจ้าเปิ้นเอาน้ำมาเจ้า 15 แพ็คนะ เด็กหญิงอัน เด็กหญิงกะลำ เด็กหญิงกะลำ บ้านโทกหัวช้าง โอ้ ขอบคุณหลายๆ นี่ เอ๊ะ มีสะพานบุญอยู่ตี้ไหนก็ดีอย่างอี้เนาะ อันนี้น้องกะลำเป๋นสะพานบุญหื้อเนอะ ขอบใจ๋เนอะกะลำ เอามาส่งหื้อตุ๊ลุงจิม ศรัทธาญาติโยม 18 เถิง 19 กะ 17 เถิง 18 เดี๋ยวจะไปเอาของ 18 เถิง 19 อย่างใดดี อ้าว ศรัทธาญาติโยมเนอะ ต๋อนนี้ขออนุญาตประสานงานกับอันทีมงานแป๊บนึ่งนะ ศรัทธาญาติโยม อ้าว ฟังเพลงน้ำท่วมสักเพลงลูก เดี๋ยวขอไปประสานงานหื้อคนตี้จะไปเอาของก่อน เปิ้นจะได้ไปเจ๊าๆ นะ ฝนตกจากฟ้าลงมาสอยๆ ตั้งแต่บนดอยลอยลงต่ำไต เหมือนฟ้าตังบนก่ำลังฮ่ำไห้ เพราะหมู่ป่าไม้ล้มหายเปปัง ตกแค่ยามสุดคืนสุดวันหน้าหนาน้ำ บ่ยั้งสักกำ น้ำลอยล่องห้วย ไหลมาเร็วโวย บ่มีเนิ่นจ๋า บ่เถิงชั่วโมงน้ำแดงเป๋นเปลว มันมากำเดียวเอาไหนบ่ได้ พอตำบลตับเต่าละเมืองเถิงต้านไทย ขัวปุ๊ดนะทันใดน้ำไหลมาปัง พอตังน้ำอิงตี้บ้านยังป่าตาด น้ำไหลล่องตางเข้าจองเข้าบ้าน เอาไหนบ่ตันมันมาโวยแต๊แต่ เขตอำเภอเถิงก็น้ำเติงถนน กระแสไหลวนเต็มบ้าน น้ำอิง น้ำงาว น้ำลาว ไหลล้ำล้นออกฝั่ง น้ำเต็มก๋างข่วงลาน ว่าตึงรถนะตึงคนจม หนีจากกั๋นบ่เอาหยัง บ่ตันมันไหลลงน้ำดันแสน ตี้สงสารทรมานใจ๋ลำ ตางเขตภูซางน้ำป้อปัง ถนนบ้านจองผู้คน น้ำวนไหลดัน เป๋นต้งเป๋นนา น้ำท่วมทั้งนั้น เสียหายเป๊ปังหลายหลังคาเฮือน น้ำมันมาเร็วล้ำ ตึงบ่มีไหนเหมือน ปังบ้านปังเฮือน ไฮ่นาต๋ากา สมบัติโภคา ป้อไหลล่องน้ำ อุทกภัยน้ำไหลนองหลวง ตังสายเมืองกรุงก็ขึ้นมาท่วม เจียงม่วนเมืองน่านเต็มลานล้วนล้วน น้ำปี้น้ำควนไหลแตกตี้ฟอง ตังดอกคำใต้กะน้ำปัดนะเข้าของ ไหลตวยน้ำนองไปเหียบ่น้อย มาผ่อมาก้อยมันหายสอยเหียเผลอ ใส่ตางเวียงแก่นกะท่วมนักกะเหมือนกั๋น ดอยโปดดอยปังน้ำหลั่งไหลคลอน เอ็นดูเจ๋นล้ำว่าตึงปี้ตึงน้อง น้ำท่วมนาดองจ๋นมาจูดอง เสียหายกั๋นนักห้องปอนาหมอง เสียเข้าเสียของน้ำนองท่วมบ้าน ยังมาสงสารในใจ๋ฮ้ายลำ ขอฝากแฮงอก ขอฝากแฮงใจ๋ เถิงผู้เสียหายจากภัยน้ำท่วม หลายตี้หลายตางตึงเมืองน่านเจียงม่วน เมืองปงขุนควน ผู้สร้างเจียงคำ เมืองเถิงขุนตาลว่าเวียงแก่นเหมือนกั๋น จากเหตุน้ำปังท่วมจองท่วมบ้าน หื้อได้ป๊นผ่านนะเร็วไวบ่จ๋า ขอเป๋นก๋ำลังใจ๋หื้อปี้น้องตังหลาย เอาเสียงซอถวายเป๋นก๋ำลังใจ๋เจ้า ขอหื้อน้ำปันลงปันลดนั้นเล่า จากอุดรน้องเนาก็เป่งซอมาฮ้อง ท้องฟ้ามืดมดฝนตกซอยๆ แล้วพอภูดอยมืดเหมยหมอกฟ้า ฤดูหน้าฝนมาตกแต๊ตกว่า ยามก๋างภาษามันยังมาเปิง สายน้ำแม่อิงขึ้นจ๋นนาปอเถิง เวียงแก่นนาเมืองเถิงเป๋นฮ้องเป๋นไห้ แสนลำบากใจ๋เพราะว่ากั๋วน้ำ พะเยาภูซางเจียงคำเจียงม่วนเมืองปง น้ำไหลเจี้ยวลงเอาหยังบ่ได้ บางพ่องไข้หัวพ่องสีต๋าไห้ เหมือนสายน้ำไหลบ่ปีกว่ายคืนมา ภัยธรรมชาติน่ากลัวแต๊นา เป็ดไก่หมูหมาใผจ้วยบ่ได้ จ๋ำเป๋นต้องต๋ายวำวายมอดมวย น้ำยมก็นัก น้ำน่านก็หลาย บุญว่า วุ่นวายเดือดกั๋นนะจ๋นจ๋น ตางรถถนนนะน้ำปอเอ่อล้น เก็บของขึ้นบนบ้านใผบ้านมัน เมืองน่านเจียงกางปัวต้าวังผา เขตวัดเขตวาน้ำจ๋นปอท่วม ไฮ่นาป่าสวนจ๋นปอบ่เขิน ปี้น้องเมืองแป้นครโกสัย แม่ยมน้องไหลตกใจ๋ตื่นเต้น บ้านจองเฮือนหอน้ำเข้าบ่เว้น งัวควายหนีเพ่นล่นปอบ่ตัน สาเหตุฝนตกซ้ำมาติดกั๋น หลายคืนหลายวันป้องกั๋นบ่ได้ น้ำนองขอนไหลเป๋นภัยเตื้อนี้ ขวัญมาขวัญมา 32 ขวัญ หื้อปี้น้องตังมวลปลอดภัยน้ำท่วม พะเยาแป้น่านปี้น้องกั๋นนะล้วนล้วน ขอเป๋นนะนึ่งส่วนส่งก๋ำลังใจ๋ไป อุทกภัยฝนตกสายน้ำนองไหล ก้อยๆ อดใจ๋กำเดียวก็แห้ง ขอจบก๋านแสดงไว้เพียงเต้านี้ ศรัทธาญาติโยมนะ ขอสุมาอภัย ต้องปั๋นแจกงานนะ ถ้ามีคนเปิ้น หื้อไปฮับของวันนี้ ถ้าออกจากรายก๋านไปจ๋ำตัน ศรัทธา มันจะจวนค่ำจวนมืด ก็เลยขอหื้อตุ๊ปี้ตะวัน แล้วก็ปี้หนานเบิ้มเนาะ ไปดูแล ไปฮับของตี้บ้านแหลงศรีปีดาเนาะ แม่ติ๊บกาฟัง ถ้าฟังอยู่ต๋อนนี้ โยมเดชาเนาะ กับอันท่านอาจ๋ารย์ตะวัน ก่ำลังเดินทางออกไป แล้วก็แม่มอน แม่มอนบ้านซ้ายเจดีย์ซาว ลุงโบแจ้งมาว่าโยมแม่มอน แล้วก็ศรัทธาปี้น้องตางบ้านซ้ายเจดีย์ซาวก็รวบรวมไว้หื้อหั้นจุดนึ่งนะ ตี้บ้านอัน บ้านซ้ายเจดีย์ซาวเนาะ ศรัทธาญาติโยมในช่วงนี้เนาะ ก็คงทุกสื่อสารมวลชน บ่ว่าจะเป๋นทีวี หรือว่าคลิปข่าวต่างๆ ก็จะลงข่าวเกี่ยวกับภัยพิบัติน้ำท่วมในมุมมองต่างๆ เนาะ ในมุมของก๋านจ้วยเหลือก็มีเยอะนะ มุมของก๋านจ้วยเหลือจิตอาสาต่างๆ องค์กรก๋านกุศลต่างๆ ตี้ลงไปในพื้นที่ ไปหันความลำบากของคนของสัตว์นะ คนนี่ก็หลายมิติตวยกั๋น คนตี้เปิ้นสูญเสียคนในครอบครัวก็มี สูญเสียทรัพย์สิน ทรัพย์สิ่งของเอาคืนบ่ได้ก็หลาย บ้านนะ ลอยไปเป๋นหลังเป๋นหลัง จ๋มลงน้ำไป ตี้ดินก็จ๋มลงไปในน้ำนะ อย่างท่านอาจ๋ารย์ ท่านเจ้าคุณ ท่านอาจ๋ารย์ ว.วัชระเมธี เจ้าคุณวัชระเมธีเนาะ ท่าน ว.วัช เจ้าคุณวชิโรดม อีกอะหยัง ศรัทธา อาตมาจ๋ำได้บ่แน่ใจ๋เนาะ ท่านเจ้าคุณเปิ้นก็ได้แจ้งหื้อเนาะ จะแจ้งหื้อทราบว่า ต๋อนนี้ก๋านลงพื้นที่ของเปิ้นได้ลงไปจ้วยเหลือ จ้วยเหลือปี้น้องประชาชนตั้งแต่เริ่มน้ำท่วมมาเนาะ รอบ โอ้ ท่านอาจารย์เสน่ห์กาหลงก็เจอแหมแล้ว ศรัทธาญาติโยม รอบสี่ของปี๋นี้ น้ำขี้เป๊อะขี้โคลนไหลลงเข้าตี้วัดของท่านอาจารย์เสน่ห์กาหลงเนาะ ท่านอาจารย์เสน่ห์กาหลงนี่หลายครั้งเนาะ วันก่อนก็ลงหื้อดูก็ได้หันภาพอย่างเนี้ย ศรัทธา ท่านอาจารย์เสน่ห์กาหลง ก็นี่ก็คือปัญหาเนาะ ภัยพิบัติต่างๆ ตี้เกิดขึ้น ศรัทธาอี่ป้ออี่แม่ตังหลาย เฮาได้ติดต๋ามข่าวคราวข่าวสารก๋านจ้วยเหลือผู้ประสบภัยในมิติต่างๆ ได้ฮู้ได้หันความเสียหายของบ้านช่องห้องหอ หอเฮือนเดือนดาว ของคนตี้เปิ้นสูญเสีย โอ้ บางคนคือไห้แล้วไห้แหมอะ ศรัทธาญาติโยม ไห้แล้วไห้แหม เปิ้นก็ได้ประสบความสูญเสียต่างๆ บางสัตว์ต่างๆ เนาะ สัตว์นี่ โอ้ อินดูเขานะ ไหลลอยต๋ามน้ำไป ต๋ายเยอะ ศรัทธาญาติโยม ต๋ายกั๋นเยอะ ตี้ไหลล่องน้ำ ไหลลอยน้ำไป นี่ก็สิ่งตี้เฮาได้ฮู้ได้หันกั๋นเนาะ เกือบจะทุกวันนะ ศรัทธา ภาพข่าวต่างๆ หันแล้วก็เกิดความสังเวชสลดหดหู่ใจ๋ เฮาจะเยียะอย่างใด ศรัทธา สังเวชสลดหดหู่ใจ๋ หลายคนก็พยายามทำทุกวิถีทาง บางพ่องนี่เสียสละก๋าน เสียสละงาน วันเสาร์วันอาทิตย์วันหยุดนะ บางครั้งบ่มีวันเสาร์วันอาทิตย์ก็ลาไปเพื่อจะเดินทางไปจ้วยเหลือผู้ประสบภัยน้ำท่วม นี่ก็ต้องขอใจ๊กำว่าขอชื่นชมเนาะ กับคนตี้เปิ้นสามารถเสียสละได้ แล้วก็ลงไปในพื้นที่ได้หลายท่านหลายคน เปิ้นได้เสียสละลงไป ตี้หมู่เฮาตังหลายได้หันในภาพข่าวต่างๆ นั้น ทุกคนทุกท่านนะ ศรัทธาญาติโยมตี้เปิ้นลงไปเนี่ย เปิ้นลงไปโดยจิตเจตนาตี้ดี จิตเจตนาตี้ดีตี้งาม อยากจะจ้วยเปื้อนร่วมโลกตี้ประสบภัยพิบัติความทุกข์ความยาก บางคนก็ โอ้ อัน อย่างบรรเทาเปิ้นว่าเนาะ มือบ่พาย แต่เอาเท้าไปลาน้ำนะ ทำหื้อเรือมันแล่นไปยาก แล่นไปจ๊า หลายๆ คนก็เลยเกิด จริงๆ แล้วบางคนก็ท้อไปเลยนะ คนเปิ้นว่าหื้อ โอ้ สร้างภาพก้า อยากจะดัง อยากจะเด่น อยากจะดัง อวดเก่ง อวดดี ตั๋วร่ำรวยขนาดไหนตี้จะไปจ้วยเปิ้นขนาดนั้นนี่นะ ศรัทธาญาติโยม ความร่ำความรวยนั้นเป๋นสิ่งตี้อยู่ตังป๋าย บางคนร่ำรวยมาบ่ทำบุญก็มี แต่บางคนตี้เปิ้นยากจ๋นเนี่ย เปิ้นสามารถทำงานตรงนี้ได้โดยตี้บ่จ๋ำเป๋นจะต้องร่ำรวย อาตมาก็หันหลายท่านหลายคน เวลาเฮาตั้งใจ๋อะหยังสักอย่างนึ่ง ตัดสินใจ๋อะหยังสักอย่างนึ่ง ศรัทธา ถ้าเป๋นสิ่งตี้ดี แล้วเฮายืนยันในสิ่งตี้เฮาทำนั้น ตั้งใจ๋ทำสม่ำเสมอ บ่ท้อแท้ บ่ท้อถอย แม้จะถูกด่า จะถูกว่า จะถูกโจมตี๋อย่างใด เฮาก็ยืนอยู่ตรงนั้น ทำตรงนั้น คนเขาก็จะหัน ศรัทธา หัน สุดท้ายคนตี้ว่า ตี้ด่า ตี้วิพากษ์วิจารณ์กาเนี่ย มันหันเฮาทำจริงทำจัง ก็อาจจะกลับก๋ายมาเป๋นพันธมิตร มาเป๋นคนตี้จ้วยเหลือเฮาก็ได้ ถ้าเฮาบ่ท้อแท้ถอยไปเสียก่อน ฮะ มีตั๋วอย่าง อย่างด็อกเตอร์ปนัดดา วงศ์ผู้ดี หรือว่าโยมบุ๋มเนาะ โยมบุ๋ม ดารานางงาม ตวยเป๋นดารา ตวยเป๋นผู้สื่อข่าว นักจัดรายก๋านต่างๆ ศรัทธา ด็อกเตอร์ปนัดดา วงศ์ผู้ดีนี่ ศรัทธา เริ่มจากก๋านตี้เปิ้นตั้งมูลนิธิ มูลนิธิทำความดีเนี่ย ศรัทธา จื้อบอกชัดเลย มูลนิธิทำความดี ก็คือมีหน้าตี้ทำความดี สิ่งไหนตี้เป๋นความลำบากของปี้น้องจาวบ้าน เปิ้นลงไปจ้วย เข้าไปจ้วย เพราะเปิ้นตั้งใจ๋ว่าจะทำความดีเพื่อประเทศชาติ เพื่อคนในสังคม ด็อกเตอร์บุ๋มปนัดดานี่เปิ้นรับอุปการะลูกผู้หญิง เด็กผู้หญิงตี้ถูก ได้รับความ ได้รับประสบปัญหานะ ประสบปัญหาในครอบครัวต่างๆ เป๋นคนตี้ได้รับผลจากความรุนแรงในครอบครัวก็ดี เป๋นคนตี้มีฐานะยากจ๋น ปรารถนาอยากจะเฮียน อยากจะฮ่ำจะเฮียน แต่ว่าครอบครัวยากจ๋น บางคนบ่มีป้อมีแม่ บ่มีผู้ปกครองอยู่แล้ว ด็อกเตอร์เปิ้นได้รับทราบเนาะ ก็ได้ไป เดินทางไปหา ไปฮับเป๋นบุตรบุญธรรม เอามาดูแลเองก็มีนะ เปิ้นมีมูลนิธิ มีตี้อยู่ตี้กิ๋นหื้อกับละอ่อน เปิ้นมีสำนักงานตี้อยู่ของมูลนิธิ เปิ้นทำเศรษฐกิจพอเพียง ทำหลายอย่าง ด็อกเตอร์บุ๋มคนนี้ ตี้สำคัญคือตั้งมูลนิธิขึ้นมาเพื่อจะจ้วยเหลือเด็กหญิงผู้เป๋นเหยื่อ เป๋นเหยื่อของความรุนแรงในครอบครัว เป๋นเหยื่อของความรุนแรงทางเพศนะ เปิ้นเข้าไปจ้วยเหลือ ประคับประคองหื้อเขาได้ป๊นจากภัยอันตรายต่างๆ แล้วก็หื้อได้เป๋นคนดีของสังคมต่อไป ต๋อนนี้ตี้เปิ้นส่งจบปริญญาแล้ว ฮู้สึกว่าจะมีเถิงหกเจ็ดคนแล้ว เปิ้นทำความดีมาตลอด จากเริ่มต้น มีคนกระแนะกระแหนว่าอยากเด่นอยากดัง เป๋นดาราตี้สร้างภาพ เพื่อจะหื้อคนตังหลายได้หันว่าเป๋นคนงาม ตึงนอก ตึงตังในนะกะนะ สร้างภาพ มีคนโจมตี๋อย่างอี้ตลอด ศรัทธาญาติโยม ในครั้งนี้ก็เช่นเดียวกั๋น ตี้เปิ้นลงไปจ้วยผู้ประสบภัยน้ำท่วม ไปทำอาหาร ไปรับบริจาคข้าวของตี้พื้นตี้ตี้แม่สายเลย ไปทำอาหารแจกจ่ายปี้น้องตี้เปิ้นประสบภัย ไปบ่ปอลงพื้นตี้ไปแจกอาหารเอง ก็มีหลายคนตี้หันภาพลงตึงสื่อต่างๆ ก็ไปคอมเมนต์บอกว่า เออ อยากจะ ชอบที่คุณสร้างภาพนี่นะ ชอบที่คุณสร้างภาพเหลือเกิน เป็นภาพที่สวยงาม แต่ความจริงเป็นยังไงก็ไม่ทราบนี่นะ ความจริงเป็นเพียงแต่ภาพ หรือว่ามีผลงานตวย ศรัทธาก็จะหันว่าคนตี้เปิ้นทำคุณงามความดีมักจะโดนโจมตี๋ประมาณแบบนี้นะ แต่ด็อกเตอร์บุ๋มเปิ้นบ่ได้ท้อถอย อาตมาหันวันนี้เปิ้นลงไปจ้วย หลังจากกลับจากเจียงฮายเนาะ เปิ้นอยู่พื้นตี้แม่สายอยู่หลายวันเป๋น 10 วัน พอปี้น้องตางภาคอีสานได้รับความเดือดร้อน เปิ้นก็ได้ลงไปในพื้นตี้ภาคอีสานอีก ไปในพื้นตี้ภาคอีสาน ไปดูตี้เปิ้นประสบภัยน้ำท่วมเหมือนกั๋น น้ำท่วมนะ น้ำโขงล้นทะลักเข้าสู่พื้นตี้เศรษฐกิจตี้อำเภอหนองคาย เปิ้นก็ไปดูแล ไปลงพื้นตี้ วันนี้ชอบตี้เปิ้นโพสต์ เปิ้นบอกว่า มีคนบอกว่าฉันชอบสร้างภาพ ก็เลยบอกว่าก๋านจะสร้างภาพนั้นต้องเป๋นภาพตี้ดี ต้องเป๋นภาพตี้งาม ถ้าจะบอกว่าฉันเป๋นคนสร้างภาพก็เป๋นความจริง เพราะฉันสร้างภาพตี้ดีตี้งามหื้อเกิดขึ้นในสังคม ฉันหันคนเดือดร้อน ฉันจึงลงไปจ้วย เพราะฉันกึ๊ดว่าคนมนุษย์ตวยกั๋นนี่ต้องสงเคราะห์ ต้องดูแลจ้วยเหลือซึ่งกั๋นและกั๋น ถ้าเฮาบ่จ้วยเหลือซึ่งกั๋นและกั๋น สังคมเฮาจะอยู่ได้อย่างใด ฉันจึงพร้อมตี้จะสร้างภาพตี้ดี และจะสร้างทุกวันทุกวันสำหรับภาพตี้ดี ภาพตี้ดี ศรัทธาญาติโยม บ่ใจ้สร้างขึ้นได้ง่ายๆ เฮาจะถ่ายภาพดีๆ สักครั้งนึ่ง กิจกรรมก็จะต้องเป๋นกิจกรรมตี้ดี คนทำกิจกรรมนั้นก็ต้องใจ๋ทำอย่างดี บ่ใจ้ทำวันสองวันยั้ง วันสองวันยั้ง ถ้าอย่างอี้นี่ก็คือสร้างภาพจริง แต่ถ้าเฮาทำอย่างต่อเนื่อง อย่างสม่ำเสมอ แล้วคนตังหลายเปิ้นก็จะหันเอง อาตมานี่หัน บ่าก่อนนี้ก็หันแบบคนตังหลายหันนะ หันด็อกเตอร์บุ๋มตี้เปิ้นทำเกี่ยวกับโครงก๋านต่างๆ แต่ได้สัมผัสว่าผู้หญิงคนนี้นอกจากมีความงามตางภายนอก สติปัญญาก็งดงามตวย ฮ่ำเฮียนจ๋นจบด็อกเตอร์ตางด้านกฎหมาย จ้วยเหลือผู้หญิงตี้ประสบภัย หื้อป๊น รอดป๊นจากก๋านเป๋นเหยื่อของอารมณ์กามารมณ์ต่างๆ เหยื่อของความรุนแรงในสังคม จ้วยเหลือจ๋นเปิ้นป๊นฝั่ง เฮาก็กึ๊ดว่า โอ้ แม่ญิงคนนี้นี่สุดยอด ซ้ำมาหันกิจกรรมหรือว่าสิ่งตี้เปิ้นทำในช่วงตี้น้ำท่วมเจียงฮาย คนอื่นๆ ตี้เป๋นผู้หญิงอื่นๆ เนี่ย ศรัทธาญาติโยม ก็ทำอยู่เบื้องหลังหลายท่านหลายคนอยู่ แต่ด็อกเตอร์บุ๋มนี้ทำตึงเบื้องหลัง ทำตึงเบื้องหน้า เบื้องหลังนั้นก็คือเปิ้นมีองค์กร มีมูลนิธิ มีคนฮ่ายฮอม มีดาราต่างๆ ฮ่ายฮอมผ่านมูลนิธิของด็อกเตอร์บุ๋ม เปิ้นก็เอามาลงเป๋นภาพเป๋นข่าวทุกวันทุกวัน ส่วนเบื้องหน้านั้นเปิ้นลงไปในพื้นที่เกาะสถานการณ์ในพื้นที่ สัมผัสได้เนาะ ทำอาหารเอง ลงพื้นที่ ลากเรือเอาข้าวเอาป๋าไปส่งหื้อปี้น้องจาวบ้าน เป๋นภาพตี้ถ่ายทำออกมาแล้วก็งดงามศรัทธา สร้างความประทับใจ๋หื้อคนดี คนตี้มองโลกในแง่ดีตังหลายเนี่ย เปิ้นก็ประทับใจ๋ เปิ้นก็ชื่นชมแล้วก็สาธุการ ก็มีคนกลุ่มนึ่งส่วนนึ่งตี้ก็วิพากษ์วิจารณ์ บอกว่าสร้างภาพหาเงินอะหยังสะปะสะเปดตี้เขาว่า เพื่อจะทำหื้อเปิ้นหมดก๋ำลังใจ๋ คนเฮาศรัทธาญาติโยม ถ้าเฮาบ่ทำก็อยู่เฉยๆ ก็ได้เนาะ แต่ถ้าบ่ทำนี่ก็ไปติฉินนินทา ไปว่าหื้อเปิ้นเนี่ย โอ้ บาปกรรมศรัทธา ปากมีไว้สื่อสารสิ่งตี้ดีตี้งามนะ เปิ้นเถิงบอกว่าปิยวาจา วาจาตี้อู้ออกไปแล้วทำหื้อผู้ฟัง คนตี้ฟัง คนตี้อยู่รอบตั๋วเฮา เปิ้นฟังแล้วเปิ้นก็ชื่นใจ๋ เปิ้นก็ดีใจ๋ ปลื้มใจ๋ อิ่มอกอิ่มใจ๋ แต่บางคนนี่อู้หยังไปแล้ว โอ้ ทำหื้อสถานการณ์ตี้ดีๆ อยู่นี่เสียหายสูญเสียไปเลย สร้างความแตกแยก สร้างบั่นทอนก๋านทำงานของผู้อื่น ถ้าลักษณะอย่างนี้นี่ เปิ้นบอกว่าบ่ปากเหียดีกว่าก้าอี้นะ นะ แต่หลายคนเนาะ มันอย่างตี้ว่านะศรัทธา คนมันบ่เหมือนกั๋น คนมันขี้ติขี้นินทา มันก็จะเป๋นของมันอยู่อั้น คนตี้มองโลกในแง่ร้าย มันก็มองของมันอย่างอั้น จะไปเปลี่ยนยากเหลือเกิน แต่คนตี้เปิ้นพร้อมตี้จะเป๋นคนดี เปิ้นก็จะมีมุมมองตี้ดี มีความกึ๊ดตี้ดี มีก๋านกระทำตี้ดี มีก๋านพูดจ๋าตี้ดี ศรัทธาอี่ป้ออี่แม่ตังหลาย คนเฮานั้น เฮาจะเลือกเป๋นคนแบบใดเนาะ ถ้าเลือกเป๋นคนดี คนตังหลาย เตวดาตังหลายก็จะชื่นชมยกย่อง แต่ถ้าเฮาเลือกเป๋นคนตี้บ่ดีนะ คอยติฉินนินทา คอยบั่นทอนก๋ำลังใจ๋คนอื่น ตั๋วเฮาเองเวลาประสบปัญหามา เกิดอะหยังขึ้นกับเฮามา คนตังหลายก็จะบ่มีใผเหลียวแล ก็บ่มีใผใส่ใจ๋ บ่มีใผสนใจ๋ พอเปิ้นบ่สนใจ๋ เปิ้นบ่ใส่ใจ๋ ก็ไปว่าหื้อเปิ้นแหมนี่ คนบ่ดีมันจะส่อในเรื่องตี้ไปในตางตี้บ่ดีติ๊กๆ นะศรัทธา เนาะ ฉะนั้นนี่ในสถานการณ์อย่างอี้ เฮาดูภาพข่าวดูหยังต่างๆ ดูโดยจิตใจ๋ตี้โมทนา ดูโดยจิตใจ๋ตี้เป๋นบวก เป๋นจิตใจ๋ตี้ชื่นชมสรรเสริญคนอื่น เปิ้นเรียกว่าอนุโมทนาบุญนั่นแหละศรัทธา เถิงเฮาจะบ่ได้ลงพื้นตี้ไปทำบุญตวยเปิ้น แต่เฮามีความเมตต๋าเอ็นดู แล้วก็หื้อก๋ำลังใจ๋คนทำงานในพื้นตี้ อยู่เงียบๆ โอ้ เปิ้นเยียะดีเนาะ เปิ้นทำดีเนาะ ขอหื้อเปิ้นได้บุญนักๆ หลายๆ ขอหื้อปี้น้องตี้ประสบภัยป๊นเร็วๆ เต๊อะ แค่นี้นะ ศรัทธาญาติโยมเฮาก็ได้บุญแล้ว จิตใจ๋นั้นสำคัญ จิตใจ๋ทำ กึ๊ดเรื่องบุญก็จะได้บุญ กึ๊ดเรื่องกุศลก็จะได้กุศล ทำบุญก็จะได้บุญ ทำกุศลก็จะได้กุศล สิ่งตี้ตรงกั๋นข้าม ทำบาปกา กึ๊ดบ่ดีกา กึ๊ดชั่วนะ ไปปอทำชั่วแหม มันก็จะมีหยังเนาะ ความชั่วนั่นแหละจะติดตั๋วเฮาไป ก็ฝากไว้เป๋นอะหยังเนาะ ฝากไว้เพื่อจะเป๋นข้อกึ๊ดสะกิดใจ๋หื้อศรัทธาญาติโยม ทำดีอยู่แล้วก็ทำดีต่อไป อาตมาภาพเองตี้ทำงานทำหน้าตี้อยู่ตรงนี้ เป๋นสะพานบุญหื้ออี่ป้ออี่แม่ตังหลายในพื้นตี้ในครอบครัวคลื่นสีขาวของเฮา ก็โดนเป๋นประจ๋ำนะ แต่ว่าก็อย่างตี้ด็อกเตอร์บุ๋มว่านะ ถ้าเฮาบ่สร้างภาพตี้ดี มันก็จะมีภาพตี้เลวผุดขึ้นในสมองนะ ในก๋านกระทำของเฮาก็เป๋นสิ่งตี้เลว คนเฮาเลือกเอาเต๊อะ จะทำดีหรือว่าทำเลว ทำดีดีกว่า ทำดีแล้วเกิดบุญเกิดกุศล ครอบครัว ป้อแม่ตี้เกิดเฮามา ก็จะได้บุญตวยเฮาไป คนตี้เขาว่าวิพากษ์วิจารณ์เฮา เขาก็บ่ได้มาเลี้ยงเฮาใหญ่โลเนาะ เขาบ่ได้เลี้ยงเฮาใหญ่ เขาก็บ่จะได้ดูแลเฮา คนหมู่นี้นี่ ถ้าเฮาท้อแท้ท้อถอย บ่หันว่าเยียะหยังเป๋นชิ้นเป๋นอันโล ฮะ มันก็บ่เยียะแต๊โลเอียะ จะไปกั๋วมันเนาะ กำติฉินนินทา ยิ่งมีเต้าใดยิ่งทำหื้อมันผ่อเต้าอั้น หื้อมันกั๊ดอกไป จะว่ากั๊ดอกต๋ายจะเป๋นแจ้งเปิ้น หื้อเขากั๊ดอกอยู่หั้นเนาะ ทำดีไปเต๊อะ ศรัทธาญาติโยม ความดีบ่มีขาย ถ้าอยากได้ต้องทำเอง ช่วงนี้มีโอกาสตี้จะสร้างสรรค์คุณงามความดี สร้างสมบุญ สร้างสมกุศล ในภาวะตี้เปื้อนร่วมทุกข์ร่วมสุขของเฮา ปี้น้องจาวเหนือ ปี้น้องในประเทศไทยของเฮาได้รับความลำบาก จ้วยเหลืออย่างใดก็จ้วยเหลือกั๋นไป อาตมาจะไปเจียงฮายวันตี้ 21 นี้ ใผจ้วยเหลือกั๋นได้ก็จ้วยกั๋นมา ไม้กวาดนี่ด้ามละ 22 บาทนะ ตี้อาตมาไปซื้อมานี่นะ ศรัทธาอยากจะเป๋นเจ้าภาพสักด้ามสองด้าม หรือว่าจะเอาเป๋นมัดเป๋นลูนเป๋นมัดนั่น มัดนึ่งมี 10 ด้าม 10 ด้าม 220 โอ้ อี่แม่เอาสักห้าด้ามโลเอียะ ก็ 100 บาท 110 บาทก็ได้แล้ว ศรัทธา เนาะ เออ บ่ยากเนาะ บ่ยากนะ ก็จ้วยกั๋นไปคนละเล็กคนละน้อย คนละเล็กละน้อยก็ฮอมกั๋นมา มันก็จะเป๋นใหญ่ไป ศรัทธาญาติโยมนะ จาก 10 บาทก็เป๋น 20 20 ก็เป๋นร้อยเป๋นปัน ก็ได้ความจ้วยเหลือไป จะเดินทางในวันตี้ 21 นี้ ใผสนใจ๋จะไปตวยเที่ยวนี้ เอาคนตี้มีจิตอาสาเนาะ เติมน้ำมันรถเองนะ ตังค์บ่มีจะจ้วยเติมน้ำมันละ ใผจะไปตวย พอจะเติมน้ำมันเองได้ เติมน้ำมันไปตวยกั๋นเนาะ นะ ต๋อนนี้ก็มีสตางค์แค่ไปซื้อไม้กวาดมากับเติมน้ำมันของตั๋วเก่าละ ถ้าใผอยากจะไปตวยก็เติมน้ำมันเองไปแอ่วตวยกั๋น หรือว่าเหมารถตู้ เซาะรถตู้ไปแอ่วตางแม่สายตวยกั๋น ไปดู ไปจ้วยเหลือ ไปจ้วยกั๋นแจกไม้กวาดเนาะ ก็ขอบอกกล่าวเจริญพรหื้อทราบตรงนี้เนาะ เอ้า สายต่อไป แม่กาญจนา ชัยนรินทร์ เจ้า แม่ฮับแล้ว เจ้า เจ้า ไหว้สาเจ้า เจ้า แม่ร่วมบุญอันนี้หน่อยเนาะ อะหยังก็ ไม้กวาด จะเอากี่ด้าม ไม้กวาด 50 ไม้กวาด 50 บาทเจ้า 50 บาท 50 เจ้า แล้วก็จ้วยก้าน้ำมัน 50 เนาะ อ๋อ เป๋น น้ำมันรถ อ๋อ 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 แม่กาญจนา เจ้า จะหื้อไปเปิ้งปูนั่นน่ะ ว่าปอก้านั่นน่ะ เจ้า จ๋ำเป๋น จ๋ำเป๋นต้องไปเปิ้งอะ มันเนี่ย ก็ได้โบเบ้ไปซะน่ะ แม่กาญจนา เออ เจ้า เออ 100 เจ้า เออ ไปกลับแม่ ไปกลับเจ้า อ๋อ ไปเจ๊าเลยน่ะ เออ ไปเจ๊าน่ะแม่ ไปออก ต้องออกเจ๊าๆ แม่ ออกตี 4 ตี 5 เนี่ย ออกขวายมันไปเถิงปู๊นขวาย ออกตี 4 ตี 5 แจกของแล้วก็กลับ เจ้า เจ้า ไปตึกไหนหั้นน่ะ ตึก ก็บ่ฮู้ตึกไหนละ ไปหันตี้เปิ้นนั้น เปิ้นเผี้ยว เปิ้นผัด เปิ้นทำความสะอาดตี้ไหนก็เข้าไปอะ ไปแจกเลย อ๋อ เจ้า เออ เออ เจ้า ไป เอ้า เจ้า ใผไม้กวาดมีก่อแม่ มี เอ้า เอียกอะ เออ หื้อบุญแม่ด้วยเนาะ หื้อศีลหื้อพรด้วยเนาะ เออ สาธุ ขอบุญนี้ เออ อี่แม่ได้ฮอมสตางค์มา 100 บาท ไม้กวาดสองด้าม แล้วก็ถวายก้าน้ำมันรถ ขอหื้ออี่แม่อยู่ดีมีสุข หื้อมีอายุมั่นขวัญยืน พยาธิอาพาธในต๋นในตั๋ว หื้อพลันหอมพลันหาย นับแต่นี้ไปหน้าก็อยู่หื้อมีใจ๋ไป หื้อมีโจคได้ลาภ แพ้ข้าศึกศัตรู หื้อเจริญรุ่งเรือง อายุ วัณโณ สุขัง พลัง สาธุ ขอได้บุญเต้าเปิ้นเน่อ เต้ากั๋นหมด เจ้า ขอได้บุญเต้าเปิ้น ขอปะแต่คนดีคนดีนะ จะไปปะแต่อย่างกำพู้กั๋น แจ้กะ สาธุ เจ้า เอาบุญฮักษา เจ้า สาธุเจ้า อ้าว แม่กาญจนา ชัยนรินทร์เนาะ โยมน้องอันขนมจีน มจร ตุ๊ปี้ แวะมาเอาของตี้บริษัทบ้านหนองจิมได้ก่อ อ้าว เดี๋ยวจะแจ้งหื้อไอ้เบิ่มเน่อ อ้าว เจริญปอน แม่นิตยา เจ้า ถ้ามาบิณฑบาตแม่มีอันไม้กวาดมีสองด้ามเน่อ เนี่ย พิทยา ปิ่นตาคำ สองด้าม ปอเอามา 10 เอามา 10 23 กะ 21 จะไป 21 จะไปวันพูก วันพูกจะแวะไปกั๋นแล้วกั๋น วันพูกจะไปบิณฑบาตตี้บ้านนั้น บ้านหัวฝาย แล้วก็บ้านกาดเมฆ เราจะแวะเข้าไปเน่อ อ๋อ แวะมาตี้เก้าหูขวางนี่เนาะ เออ เก้าหูขวางหั้น เอาไว้สัก 10 กาดเมฆ เราจะแวะเข้าไปเน่อ ที่มานั่นกับ เอาแวะมาตี้ 9 หกขวางนี่เนาะ เออ 9 หกขวางหั้น เอาไว้สัก 10 กั๋น ปั๋นปอนหื้อแม่จิมมานั่นก็บ่ได้ปอนสักกำนะ บ่ฮู้อะ เออ วันพูกก่อน เจ้า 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 ขอบคุณ ขอบคุณ ขอบคุณแม่นิตยา ปินตาคำ ขอเบอร์โทรจิม ศรัทธาญาติโยมเน่อ ชุมชนหนองกระทิง เฮ้อ อีละ น้อง เจ้า น้องจะหอมตวย 200 เด้อ จ้วยก้าน้ำมันรถ 100 ก้าไม้กวาด 100 จะไปตวยตุ๊ปีก่อ ไปวันไหนเจ้า ปี้ไปวันตี้ 22 อะ เออ 21 22 ลูกในบ้านนี่ 21 ละ ไปก่อ ไป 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 น้องจะไป เออ ได้ก่ะ เจ้า เนี่ย ไป เนี่ย ไปขึ้นรถไหนอะอาจ๋ารย์ เดี๋ยวจวนปี้พรทิพย์ไป ปี้ออกเจ๊าน่ะละ เดี๋ยวก่อนเน่อ เดี๋ยวผ่อรถแหมกั๋น ออกเจ๊า เดี๋ยวจะเอารถตู้ไปตวย ออกเจ๊า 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 ไปฮับก่อนแล้วกั๋น เพราะว่าเดี๋ยวน้องจะมีรถมา น้องสมมุติว่ามีก่อรถ ถ้าจะมาหาปี้ตี้วัน มันมีใผไปนะกะ เออ โอเค เอาก็เดี๋ยวหื้อรถไปฮับเอา เจ้า น่าจะมีรถตู้ไปตวยปี้กั๋นนึ่งอะ เพราะมานั้นเนี่ยก็คนก็ใค่ไปหลายคนนี่กะ แหม ไปจ้วยกั๋นแจกเนาะ เจ้า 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 โอเค เจ้า จะได้ไปหันตวยกั๋น เออ สาธุเจ้าละ เจ้า สาธุ สาธุ เออ ไปจ้วยเปิ้นเนาะ ดีละ เพราะเปิ้นก่ำลังเดือดร้อนเนาะ พระอาจ๋ารย์เนาะ ใจ้ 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 เอาจ้วยเปิ้นก่อนเนี่ยกะ เออ คนเฮา ใจ้ แม่น หันใจ๋ต๋อนนี้ละ เออ เออ แม่น คือว่ามาซ้ำกั๋นมันบ่ใจ้ละ พระอาจ๋ารย์ เออ บางพ่องก็โดนลักของสะปะสะเปด อินดู มันบ่ใจ้ละ เออ พระอาจ๋ารย์ ต๋อนนี้ นะ เฮาต้องจ้วยเหลือกั๋น เปื้อนมนุษย์ร่วมโลกเนาะ พระอาจ๋ารย์เนาะ ใจ้ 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 ครับ เถิงต๋าวันหน้าเฮาแล้วเนาะ เฮาต้องคิดเอาใจ๋เปิ้น เปิ้นเหลือเฮา มันธรรมดาเรื่องนี้ เจ้า พระอาจ๋ารย์เนาะ จ้า โอเค เดี๋ยวจะโทรหากั๋นเนาะ อ๋อ สาธุ สาธุเจ้า สาธุเจ้าละ เจ้า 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 อ้าว ได้น้องจำเนียร กันทาทองอีกชุดนึ่งเนาะ อันนี้ก็เป๋นสะพานบุญจ้วยเหลือตลอดเหมือนกั๋น น้องจำเนียร กันทาทอง ก็ขอบใจ๋ ขอบใจ๋เด้อ เอ้า อันนี้ 3340 เจริญปอน 3340 เจ้า อันนี้แม่ประพินนะเจ้า เออ แม่ประพิน อันตะกี้ลืมรายจื้อตกไปสองคน เปิ้นมาฮ้องแม่ลุนนะเจ้า ใผแม่ ป้ออัน ป้อลุงหนาน หนานนวล เปิ้นเอาป้ามาสามถุง นามนวล นามสกุลหยังแม่ นามสกุลจันตาเจ้า ป้อหนานนวล จันตา เจ้า กับแม่บุญปัน เจ้า เกษณา อันหอมไม้กวาดนะ อ๋อ เกษณา ไม้กวาดกี่อันแม่ ไม้กวาดประมาณมัดนึ่งเจ้า นึ่ง แม่มัดนึ่ง อ๋อ ของเปิ้นมัดนึ่ง โอ้ สาธุ อี่แม่ ดีแล้ว เออ แก้ไขเปิ้นเนาะ เจ้า จะได้มีจื้อเปิ้นสักกำเอี้ยนะ เดี๋ยวจะไปทวง เออ ลืม ลืมจด เรียบร้อย ขอบคุณเน่อแม่เน่อ เจ้า ไหว้ สาธุเจ้า สาธุเจ้า เจ้า เจ้า ปี้น้องบ้านจูดเน่อ โยมแม่ ศรัทธาญาติโยม โอ้ ใผจะโทรมาแหม มีเวลาแหม 2-3 นาทีเนาะ ขอบคุณทุกท่านทุกคนเด้อ ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย โทรมาอู้มาจ๋า โทรมาอู้มาจ๋า มาบอกมากล่าวเนาะ ใช่ มาจากทีมงานกู้ภัยสู้ยิบตา ต๋อนนี้ตางเจียงฮายเนาะ มีคนจ้วยเหลือลงในพื้นที่อยู่ตลอดนะ ต๋อนนี้อยู่ในช่วงตี้ต้องจ้วยกั๋นเก็บกวาด ศรัทธา บูรณะจ้วยเหลือผู้มีผลกระทบจากน้ำท่วมในครั้งนี้ บางคนก็เป๋น เปิ้นเรียกว่าเป๋นโรคซึมเศร้า เป๋นโรคซึมเศร้า เป๋นจิตใจ๋บ่สบายอะเนาะ จิตใจ๋บ่สบาย ก็มีปัญหากั๋น เจริญปอนแม่ แม่จัน อาจ๋ารย์ไปวันใดแต๊ วันตี้ 21 แม่ เออ ไปกี่โมงก็เจ้า ตี 4 แม่ ตี 4 เต็ง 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 สี่กำ นี่แหละ อ๋อ ก๋างจ้องไว้อยู่หน้าโรงเรียนท่าน ก๋างจ้องไว้ มาเถิงกฐินนี่กี่โมง เออ นะ ตี 5 ฮะ ตี 4 ป๋าย เกือบจะตี 5 ก็เถิงหั้น ตี 5 ป๋าย ตี 4 ตี 5 เนี่ยก็ เออ เอ๊ะเนาะ ก๋างจ้องไว้อยู่หั้น มาแล้ว เดี๋ยวมันออกไปส่งดีกว่า เออ นั่น นั่น ได้ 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 ดี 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 เอาไม้กวาดออกมาตวยนะ จะโทรหาแม่เด้อ ซื้อไม้กวาดออกไปตวยนะ เน่อ ถ้าแม่บ่ได้ออกไปเตียกอะ โทรหาแม่ รอแม่กำนะ โทรหาก่อนออกเดินทางก็โทรหาเลยอะ เขลุกเจ้าๆ เขลุกเจ้าๆ ก็มัน สาธุ ก็บ่ไปต๋อนนี้ก็คือไป พระอาจ๋ารย์ต๋อนไหนเนาะ เออ ใจ้ บ่ได้หื้อสักเดี่ยว บ่หื้อสักเดี่ยวแล้วเนาะ โธ่ อาจ๋ารย์ก็ตึงได้พักสักวัน บ่มาเอาอะ ก็ตึงได้พักสักวันเองแหมเฮ้ย เจ้า สาธุนะ เจ้า อ้าว แม่จันดี เท้ามณี อยู่ปู๊นศรัทธา บ้านท่าสีปู๊นนะ นี่ก็จ้วยเหลือกั๋นตลอดเนาะ อันชาวบ้านทำความสะอาดหลังน้ำลด คณะสงฆ์ เจ้าหน้าที่ศูนย์ปฏิบัติเชียงรายช่วยชาวบ้านทำความสะอาดหลังน้ำลด หลายตี้หลายแห่งก็มีข่าวหมู่เนี้ยเนาะ น้ำท่วม น้ำลด น้ำลดแล้วก็จ้วยกั๋น จ้วยกั๋น เทศบาลลำปางต๋อนนี้นี่เตรียมกระสอบทรายไว้แน่นหนาเนอะศรัทธา เพราะมีแนวโน้มตี้น้ำตี้ลำปางนี่ยังจะขึ้นอยู่นะ ยังจะขึ้นอยู่ วันตี้ 20 เถิง 23 นี่ ปี้น้องตางลำปาง อัน ต้องเตรียมตั๋วตั้งแต่เดี๋ยวนี้ไปเนาะ สะสมข้าวน้ำโภชนาอาหารไว้พ่อง ถ้าอย่างใดก็ต้องเตรียมตั๋ว เตรียมตั๋วเอาไว้ แม่เอามัดเน่อเจ้า เดี๋ยวโอนหื้อเนาะเจ้าต้าน โยมแม่จงดี เชื้อกันทา เอาหนึ่งมัดเนาะ ไม้กวาดนะ หลายต้านเนาะ หลายต้าน แม่จงดีโอนมาแล้ว 500 บาท ได้สองมัดนะแม่ 500 บาท เอาละศรัทธา เวลาหมด หมดเวลา อาตมาภาพก็ขอนำรายการจากลาศรัทธาไปโดยเวลาเพียงเท่านี้เนอะ ขอความสุขสวัสดีจงเกิดมีแก่ศรัทธาญาติโยมทุกท่านทุกคน ทุกท่านทุกคน หื้อได้อยู่ดีมีสุข หื้อได้มีอายุมั่นขวัญยืน เอ๊ะ อย่าได้มาท้ายๆ แล้วนี่ ฮะ เออ เวลาจะหมดแล้วนะ สาธุแม่ เจ้า แม่สมบูรณ์นะ อันแม่ฮอมไปแต่ว่าก็มีสีข้าวเจ้าไต่พางเอาไปหมดนะ อ๋อ ดีก่ะ ฮอมเปิ้นไปแล้ว แล้วดีละ เจ้า เจ้า ฮอม ตั้งก็ฮอม แหมละอ่อนฮอมแล้ว เออ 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 ดีก่ะ เปิ้นเอาไปแต่ว่า เจ้า วันปุธเนี่ย เปิ้นไปแต่ว่า อ้าว เจ้า สาธุเน่อ จ้ะ เออ ดีละ ดีละ เอ้า แม่บัวขี้มีหยังเพิ่มแหมกะ เพิ่มหยังเก๊ ของสอง ของแม่เตี้ย ผู้ถวาย ของพระอาจารย์โดยส่วนตั๋วนะ 200 อะ เออ เอาไปใจ๊จ่ายหมดอะ เติมน้ำมันหมดอะ บอกแม่แก้วเต๊อะ โทรหาตี้บ่ฮับเลยอะ โทรหาตี้บ่ฮับ ใผโคตรอย่ามู่ ใผ แม่แก้วกะ เออ เออ บ่ใจ้ เปิ้นบ่ใจ้ขี้โคตรแล้วแม่ หึ เออ เปิ้นบ่ใจ้ขี้โคตร เปิ้นขี้มิ่งได้ เออ นั่นน่ะ นั่นน่ะ เลยว่ะ มีหยังเปิ้นนั่นหวังกา สาธุเน่อ หยังเก่าว่าหยังเก่า เออ สาธุ สาธุ เออ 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 เอา เอาอีกเนาะ อ้าว เวลาหมดแล้ว จ้ะ สาธุ อ้าว บุญฮักษา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง